އައްސަލާމު ޢަލައިކުމް. އޭއޯ ނިއުސް އާއި އައްޑޫ ތައުލީމީ މުއައްސަސާތައް ގުޅިގެން އައު އާއްމު ހާލަތާއެކީ އައްޑޫ އިސްކޫލުތައް ހުޅުވާ ވެމުން އެ ތައްޔާރީތަކާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު މި ހުށައެޅި އެންމެންނަށް ހިއްސާކެޑުމަށް މި ގިނަ ކުދިކުދި ހަމަ ވަގުތުކެޑަ މި ވަގުތުކެޑާކީ ދެން މި މައުލޫމާތު އެންމެންނަށް ހަމަ ހިއްސާކޮށްދޭ މިވަގުތެއް މިތިބީ މި އައްޑޫ ހިތަދޫ ސްކޫލުގެ ޕްރިންސިޕަލް ޑޮކްޓަރ އާސިޔަތު މުހައްމަދު ދީދީ، އަދި މީގެ އިތުރަށް އައްޑޫ ހައި ސްކޫލުގެ ޕްރިންސިޕަލް އަދި މި އައްޑޫ ސްކޫލްތަކުގެ ކޯޑިނޭޓާ އިބްރާހިމް ނަދީމް، މީގެ އިތުރަށް ނޫރާނީ ސްކޫލްގެ ޕްރިންސިޕަލް ސުލްތާން ރާމިޒް. މި ތިން ޕްރިންސިޕަލުންނަށް ހަމަ ވަރަށް މަރުހަބާ. ކޮބާ ކިހިނެއް ހާލު އަހުވާލު؟ ރަނގަޅަށް އިރާދަކުރެވިފައި ހަމަ. ސުލްތާން. ހަމަ ވަރަށް ރަނގަޅު. ކޮބާ ނަދީމް؟ ހަމަ ވަރަށް ރަނގަޅު. އެހެންވެ ދެން އެ ސުވާލުތަކަށް އެކޮށް ދެން ހަމަ މި ހުށައެޅި އެންމެންނަށް ހަމަ އެނގިގެން އެ ގޮތެއް މި މިޅި މި ދުނިޔެ މި ދިމާވި މި ކޮވިޑް 19 ގުޅިގެން ހާއްސަކޮށް ތައުލީމީ ނިޒާމަށް ހަމަ މިއޮތީ ވަރަށް ބޮޑު ގޮންޖެހުންތަކުން އާސެ ހަމަ މި ހުށައެޅި ހަމަ މިޅި ރާއްޖެ ހަމަ ސްކޫލުތައް ހަމަ ހުއްޓުމަކަށް އާސެ. ދެން މި ބެލެނިވެރިންނަށް ހަމަ މި އުނދަގޫ ވަގުތަށް އަދި ހާއްސަކޮށް ކިޔަވާ ކުދިންގެ ކިޔެވުމަށް ހަމަ ބޮޑު ގޮންޖެހުމަކަށް ވެގެން މިގެ މި އޭގެ އިތުރު ހަމަ ސްކޫލު ނިންމާ ތިބި ކުދިންނަށް ހަމަ އިތިރި އަހަރަކަށް މި ކަންތައްތައް އިތިރަށް ކުރިޔަށް ގިނަ މި އެ ވިސްނުން އާސެ ހަމަ ކުދިންގެ ކިޔެވުން ދެން އެއްކޮށް ހުއްޓިފައި މިއޮތީ. ދެން އެހެން އެކަން އެހެން އޮއްކަމުގެ ވިޔަސް ހަމަ ސްކޫލް މުދައްރިސުންނާ ޕްރިންސިޕަލުން ހަމަ މި މިނިސްޓްރީއާ ގުޅިގެން އެކި އެކި ކަންތައް ކެރެމުން އެ ލަފާގެ މަތިން މިގެ ފުރަތަމަވެސް އަހާ ބޭނުންވަނީ މި ހާލަތަށް އާސްގެން ސްކޫލުތައް މި ބަންދު ކެޑުން ނުވެ ކިޔެވުން ހުއްޓެނެ ހިސާބުން ކޮބާތޯ ދެން ނެގި މި ކަންތައްތަކަކީ ކިހިނެއްތޯ މި ސްކޫލުތަކުގެ ކަންތައް ކުރިޔަށް ގިނަ ނުވެނެކާއި ހުއްޓޭ ހިސާބުން އެ ވިސްނުންގެ އެންމެ ކަވަރިން. ޝުކުރިއްޔާ. މި ހާލަތަކީ މި ހަމަ އެންމެންނަށް އެނގޭނެ ގޮތަށް ބަލާކަލަކީ ހަމަ މުޅި ދުނިޔެއަށް ކުރިމަތިވެފަ ހާލަތަށް. ދެން ދިވެހިރާއްޖެއަށް މިކޯ މިއޮތީ މި ބަލިމަޑުކަން އާސްވެ އައުމާއި ގުޅިގެން ރާއްޖޭ ހަމަ ސްކޫލްތައް ހަމަ އެ ހިސާބުން ފެށިގެން އަދި ކޮމިއުނިޓީ ސްޕްރެޑް ނުފެށޭ ތި ކޮށްކޮށް މިއޮތީ ގާތްގަނޑަކަށް ހަމަ ބަންދުވެފައި ކިޔެވުން ކަންތައްތައް އެއީ ސަލާމަތީ ފިޔަވަޅެއްގެ ގޮތުން ސަރުކާރުން އެޅަފަ އޮތީ. ދެން އެ ހިސާބުން ފެށިގެން ހަގީގަތީ އެޑިއުކޭޝަން މިނިސްޓްރީން ނުވަތަ ތައުލީމާ ބެހޭ ވުޒާރާއިން މި ކިޔަވައިދިނުމުގެ ކަންތައްތައް އެނެހެން މުޅިން ހުއްޓުމަކަށް ނިޔަ ގިނަ. ދެން އެކޯ އިރްޝާދު ސްކޫލްތަކަށް ލިބެނެތް ގޫގުލް ކްލާސްރޫމްތައް މެދުވެރިކޮށް ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން އެކަން. ދެން ހަމަ އެއާއެކު ޓެލެކިލާސް ގޮތެއް ކިލާސްތަކަށް ހިނގުވިއޭ. ދެން ހަމަ އެގޮތަށް ހިނގުވަމުން އައިސް ދެން އަދިވެސް އެހެނިހެން އޮންލައިން ތަފާތު ޕްލެޓްފޯމްތައް ބޭނުންކޮށްގެން ހަމަ ކިޔަވައިދިނުން ކުރިއަށް ގެން. ދެން އެހިސާބުން ދެން ވީގޮތަކީ ރާއްޖެ އަށް މި ހަމަ ބަލި އާސްގެން ދެން އެކަ ކޮމިއުނިޓީސް ދެން ކޮންމެސް ވަރަކަށް އައު ކަމަކަށް ވެ ހެދި ބިރުވެރި ކަންތައްތަކަސް މީހުންގެ ހިތެތެރެސް އޮންނަން ހެދި އެއްކޮށް ދެން ސަރުކާރުން އެވަގުތެއް ކިޔަވައިދިނުން ކޮންމެސް ވަރަކަށް ދެން މަޑެއް ޖެހޭނެ ކިލާސްރޫމް ކިޔަވައިދިނުން ގޮތެއް. އެކަމަކީ ދެން އަފިނަ އިރްޝާދު ލިބެނެތް ކުދިންގެ ހާލު އަހުވާލު ބަލައި ހަމަ ކުދިންނަށް ވީހައިސް އެކަ ސައިކޯ ސޯޝަލް ސަޕޯޓް ދެރަ ކުދިން ކެރާ ނިކެރާ ކަންތައްތައް ބަލައި ކުދިންނާ އެއްކޮށް ސްކޫލް އޮއްކަން ހަމަ ހާމަކޮށްދިނުމަށްޓަކައި ވަރަށް ގިނަ ކަންތައްތައް ދޭ ގޮތުން ހަމަ މަގްގަބޫލުވޭ ގޮތަށް ހަމަ މީގެ ކޮންމެ ސްކޫލަކުން ހަމަ ގާތްގަނޑަކަށް އެއްކަންތައްތަކަށް ހަމަ ކެޑެއް އެގޮތަށް ބަލާކަށް އައްޑޫ ހައި ސްކޫލް ވިޔަސް އަދި ހިތަދޫ ސްކޫލް ވިޔަސް އަދި ނޫރާނީ ވިޔަސް އަދި އެހެން ސްކޫލެއް ކަމުގައި ވިޔަސް ހަމަ ވަރަށް ބޮޑަށް ކުދިންނަށް ހިތްވަރު ދިނުމަށްޓަކައި ހަމަ ޓީޗަރުން މެދުވެރިކޮށް އެކުދިންނަށް ގުޅައި އެކުދިންގެ ހާލު ބަލައި އެކުދިންނަށް ކިޔެވުމުގައި ގެޔަށް ތިބިގެން ވެވިޔާނެ ކަންތައްތައް ކޮބާތޯ ވެނައިދެރެ. އެކަންތައްތައް އެގޮތަށް ގާތްގަނޑަކަށް ހަފްތާ ދެ ހަފްތާ ހޭ ދުވަސް ހޭދަ ހަމަ ކުރިޔަށް ގެނެހެން މި ގޫގުލް ކިލާހާއި ޓެލެކިލާސްތައް ނިހިނގުވައި. ދެން އެ އަނެއްކަލަސް ހަމަ އޭގެ ފަހުން މި ހާލަތު އެތެރެ ހަމަ އަނެއްކަލަސް ހަމަ އަފިރިން ފެށީ ހަމަ ގޫގުލް ކިލާސްތައް މެދުވެރިކޮށް ކިޔަވައިދޭ. ދެން ހަމަ ޓެލެކިލާސްތައް މެދުވެރިކޮށް ކިޔަވައިދޭ. އެގޮތުން ހަމަ މަސައްކަތްތަކަށް ވެވެން ހަމަ އެސައިންމަންޓްތަކާއި ތެސް ހަމަ ކުދިންނަށް ހަމަ އެކި އެކި ސްކޫލްތަކުގެ އެކި އެކި މަސައްކަތް ކެރަމުންގެ ގޮސްގެން ދެރަގެން ހަމަ ކުދިންނަށް ތަފާތު އެކި އެކި އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ދެން މީގެ ތެރޭ ތިބި މި އަނެއް މިސާކަށް އައްޑޫ ހައި ސްކޫލަށް ބަލާ ކަމަށް ވެނީ ފެނަކާކީ އޭ ލެވެލް މިއަހަރު ޖޫން އެގްޒާމް ހަދާ ޖެހިވެ ތިބި ކުދި ބާކީ ތިބެ. ދެން އެކޯ އެހެންވީމައި އެއީ ދެން ކަންބޮޑުވުމަކަށް ހަމަ ހުށައެޅި ބެލެނިވެރިން އަދި ކުދިންގެ އޮއްކަމަށް. ދެން އެކަމަކީ އެކަމާއި ގުޅޭ ގޮތުން ދެން އެކަމަ މުޅި ދުނިޔެސް އެ އެގްޒާމަށް ކަހަލަ އެއްޗެއް ހެދޭނެ ހާލަތަށް ނެތް ހަގީގަތު. އެހެންކަމުން މި އަނެއް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ޕިޔާސަންނައި ވާހަކަ ދައްކަގެން އެ އެގްޒާމް ހަމަ މާޗް މަހި އެތަރ ހިސާބެއް ހަމަ އޮތީ ލަސްކޮށް، ލަސް ވެގޭ ކަން ހަމަ ކޮންފަމޭޝަން ދޭއިރު ހަމަ ސްކޫލްތަކަށް ސަނގު އަދި ކުދިންނަށް އެކަން ކޮމިއުނިކޭޓް ވެފައި. ގާތްގަނޑަކަށް މިއަހަރު އޮކްޓޫބަރު މަހި، ސެޕްޓެމްބަރު އޮކްޓޫބަރު މަހި ތެރޭ އެގްޒާމް ލަސްކޮށް ދީފަ އޮތީ. އެހެންވީމަ ދެން ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން އެ ކުދިން އެ އެގްޒާމް ފޯކަސް ނިގެއްލި އެ ކުދިންނަށް ހަމަ ތާއަބަދަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ގޮތަށް ހެދޭތޯ. އެގޮތުގެ މަތިން ހަމަ ސްކޫލުން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކަށް ކޮށްދެވިފައި. މި ހިސާބަށް ދެން އައިސް ދެން އޭގެ ފަހުން ދެން މިކޮށް ތަފާތު އަނެއްކާވެސް އިތުރު ޕްރޮގްރާމްތަކަށް ދެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެހެން ޑޮކްޓަރ އާސިޔާ ދެން ހަމަ ސުލްތާން އެބޭފުޅުންނަށް ހަމަ އެބޭފުޅުން ކޮންމެސް އެއްޗެއް ވިދާޅުވެ ފުރުސަތު ދެއްވޭކަން. ޑޮކްޓަރ އާސިޔާ. އަޅުގަނޑު ހަމަ ދަންނަވާނީ މި އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު އެކަ ދަސްކެރާ މުދައްރިސުންނަށްވެސް ކުދިންނަށްވެސް ލިބިގެންގެ ފުރުސަތަކަށް ކަމަށް. މި ވަރަށް ބޮޑު ޗެލެންޖެއް އަސްލު ސްކޫލްތައް ބަންދުވެގެންގެ. އަޅުގަނޑުމެން ދުވަހަކުވެސް މި ސްކޫލް ހަޔާތެއް އެނަހެން އަޅުގަނޑުމެން އެކްސްޕީރިއެންސް ކޮށްފައި ނެތްކަމަށް މި ސްކޫލު ކުދިން އެއްވެސް ކަމަކާ ނިލާ ބަންދުވެގެން ގޭ ތިބުން. އެހެންވީމަ އިމޯޝަނަލީވެސް ޓީޗަރުންނަށްވެސް ކުދިންނަށްވެސް އެ ވަރަށް ބޮޑު ކުއްލިއަކަށް ދިމާވި ހާލަތަކީ. އެހެންވީމަ ހަމަ އެ ހާލަތީ އެހެން ވޭނާކެސް ލިބޭނެ ގެއްލުން އެންމެ ކުދުކެރާ ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ވަރަށް ހަރުދަނާ ފިޔަވަޅުތަކަކަށް ހަމަ ފެރަތުމަ ދުވަހުން ފެށިގެން އެޅުއްވި. އެންމެ ފެރަތުމައަކަށްވެސް އަޅުގަނޑުމެން އެ ވަގުތުގެ ހާލަތަށް ބަލައި، އެ ހަމަ އެވެއިލެބަލް އެ ކޮން ރިސޯސްތަކަށްތޯ ބަލައި، އަޅުގަނޑުމެންގެ އެންމެ ކައިރި އޮތް ރިސޯސްއަކަށް ވީ ވައިބަ ގްރޫޕްތައް، އެވަގުތު ހެދިފައި ތިބި ކްލާސްރޫމް ވައިބަ ގްރޫޕްތައް. އެހެންވީމަ ހަމަ ފެރަތުމަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން ފެށީމަ ހަމަ ވައިބަ ގްރޫޕް މެދުވެރިކޮށް ބެލެނިވެރިންނަށް ފޯރުކޮށްދޭނެ ކަހަލަ މަސައްކަތްތައް ފޯރުކޮށްދެރެ، އެ ކުދިންނާއި އެ އޮންނަ ގުޅުން ދެމެހައްޓާ އަޅުގަނޑުމެން ހަމަ ހުށަހެޅި ސްކޫލަކުންވެސް މަސައްކަތް ކެރި. އެއާ އެއްކޮށް ދެން ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިރުޝާދާއެކު އަޅުގަނޑުމެން ކުދިން އަތި މި ޓެބްލެޓްސް ތިބުމާއި އެއްކޮށް ފެށީ ގޫގުލް ކްލާސްރޫމް. ދެން ގޫގުލް ކްލާސްރޫމް ފަށާގެން ހަމަ އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކުރަން ހަމަ ނަސީބު ތަންދިން ގޮތުން ރާއްޖޭގެ ވަރަށް ގިނަ ސްކޫލްތަކެއް ވަރަށް ގިނަ ޓީޗަރުންނަށް ކޮންމެވެސް ވަރަކުގެ ޓްރޭނިންއަކަސް ލިބިފައި މީށި ގޫގުލް ކްލާސްތައް ހިންގުމުގެ ޓްރޭނިންއަކަސް ލިބިފައި އެވަގުތު އިށި. އެހެންވީމަ އޭގެ ބޭނުން ކޮށްގެން ވަރަށް އަވަހަށް ގޫގުލް ކްލާސްތައް މެދުވެރިކޮށް ހަމަ ޓީޗަރާ ކިޔަވައިދޭން ފެށީ. ހާއްސަކޮށް ބޮޑެތި ގްރޭޑްތަކަށް ހަމަ ވަރަށް އަވަހަށް އެ މަސައްކަތް ފަށަގަތާ. ހަމަ އެއާއެއްކޮށް ދެން ހަމަ އެނގިވަޑައިގަންނަވާހެން މި ޓެލި ކްލާސް މެދުވެރިކޮށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މި ފިލާވަޅުތަކަށް ބްރޯޑްކާސްޓް ކެރާށަސް ފެއްޓެވި ކޮންމެ ހަމަ ގްރޭޑަކަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާނެ އަސްލު ކިޔެވުން ނިހުއްޓެއްޔޯ. އެ ކިޔަވައިދިނުން ކުރިންގެ ސްކޭލް އިން ގިނަވެނެ ފެހެނާކިސް އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ގިނިގެމަ. އެއާ އެއްކޮށް ވަރަށް އައު ކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ޓީޗަރުންނަސް ދަސްކެޑެއް. އަދި އެއާ އެއްކޮށް ކުދިންނަސް ގޭ ތިބެ އެ ކުދިންގެ އެ މާހައުލެއް ވޭނޑޭ، މި އާއްމު ދިރިއުޅުމެއް ދަސްކެރާނެ ވަރަށް ގިނަ ހުނަރުތަކަށް ދަސްކެރާ ލިބިގެންގެ ފުރުސަތަށް ވޭ. އަޅުގަނޑުމެންނަށް ހަމަ ފޮޓޯތަކުންނާއި ސްކޫލްތަކުގެ ޕޭޖްތަކުންނާއި އެތެތި ހަމަ ފެނިގެން އެ ކުދިން ގޭލާ ކެޑޭ ކޮން ކަމަށްތޯ. އެހެންވީމަ އެ ޕޮޒިޓިވް ސައިޑަކުން ވިސްނާކަލިކަ އަސްލު ވަރަށް ގިނަ ޕޮޒިޓިވް ކަންތައްތަކަށް ގޭ ދުވަސް ކެޑަށް ދުވަސް ކެޑާކީ. ދެން ހަމަ ނަދީމްވެސް ފާހަގަކުރެއްވި އަޅުގަނޑުމެން ސްކޫލެސް އަދި ހަމަ އައްޑޫގެ އެހެނިހެން ސްކޫލްތައް ދެހާކައި ހަމަ ކިޔަވައިދޭ ސްކޫލްތަކެއް ގްރޭޑް ދެހާކީ މި އަހަރު ބެޗާ ވެގެން އޭނަ ކިހިނަކަށްތޯ އެ ބެލެނިވެރިންގެ އެންމެ ބޮޑު ކޮންސާންއަކަށް ވީ ކަމަކީ. ދެން މިވަގުތު ގްރޭޑް ދެހާކީ ބެޗާކީ ހަގީގަތި ވަރަށް މި ފެރަތުމާ މި އައު ކަރިކިއުލަމް ރާއްޖެ ވާސްގެން ދެ އަހަރުން ފެރަތުމާ އޯ ލެވެލް ވެސް ހަދާ ބެޗާ. އެހެންވީމަ ކަންބޮޑުވުން އިތިރިވި އެހޭ ގިނަ ދުވަސް ގެއްލިގެން ގޮސް އެ ދެން އެހެން ފޭނާކިސް ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މި ކެމްބްރިޖް އެ ވާހަކަ ދައްކަގެން މިކޮ ޖޫންއަށް ލަސްވެފައި އިން. އެހެންވީމަ ކަންބޮޑުވުމަސް ނެ އަޅުގަނޑު ހަމަ ބެލެނިވެރިންނަށް ޔަގީން ކުރަނީ އަޅުގަނޑުމެން ހަމަ ސްކޫލްތަކުގެ ހުށަހެ ޕްރިންސިޕަލުންނަސް ހަމަ ވެވޭނެ ހުށަހެ މަސައްކަތަށް ކޮށްގެން އިރާދަކުރެވިފައި ހަމަ ކުރިއަށް ގޭ ބެޗްތަކެއް ކުދިން ގިނަ ކާމިޔާބީ އިރާދަކުރެވިފައި ހަމަ މި ކުދިންނަށް ވެސް ގިނަސް ދެން މަސައްކަތް ކެރާ ހެއްކަ. ދެން ޖޫންއެ ހަމަ އެމެ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ކިޔަވައިދިނުމުގެ އަޅުގަނޑުމެންގެ އިރާދަކުރެވިފައި މާބޮޑު ކޮންސާންއަށް މިކޮ ނެ. އަޅުގަނޑުމެން އެންނަހެން ބަލާފައި މިކޮ ފަށަގެން ގޮސް ޖޫންއަށް ނިމޭކޮ ހަމަ ކޮންޓެންޓް ކަވަރ ކެރާ އަޅުގަނޑުމެން އަހަރަށް ތެބެ ލިބޭ. އެހެންވީމަ އިރާދަކުރެވިފައި ހަމަ މި ކުރިއަށް އޮތްތަނީ އަޅުގަނޑުމެން ހަމަ ކުދިން އަޅުގަނޑުމެންނާއި ހަމަ އާމެ ހަމަ ގެއްލޭނެ ބައި އެ ކުދިންނަށް އިރާދަކުރެވިފައި ކަވަރ ކޮށްދޭށުމާ ހަމަ ވީހެސް މަސައްކަތަށް ކެރާށު. ނޫރާނީ ސްކޫލް ޕްރިންސިޕަލް ސުލްތާން. ޝުކުރިއްޔާ. މި ދެންމެ ހަމަ މި އައްޑޫ ހައި ސްކޫލްގެ ޕްރިންސިޕަލް ނަދީމް އަދި ހިތަދޫ ސްކޫލްގެ ޕްރިންސިޕަލް ޑޮކްޓަރ އާސިޔާ މި ވިދާޅުވި ގޮތަށް ހަމަ މައިގަނޑު ގޮތެއްގަ ހުށަހެޅި ސްކޫލަކުން މި ވެވެނީ ހަމަ އެއް މަސައްކަތަށް. ދެން ހަމަ މި ބަންދު ވުމާއެއްކޮށް އެންމެ އިސްކަމަށް އަޅުމެން ދިން ކަމަކީ އަޅުމެންގެ ކުދިންނާއި ހަމަ އަޅުމެން ރީޗް ވޭނެ ކިހިނަކަށްތޯ. އެންމެ އިސްކަމަށް ދިނީ ހަގީގަތު އެކުދިންގެ ހާލު ހާލަށް ބަލާ އެކުދިންގެ. އެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުންވެސް އަޅުމެންނަށް އިންސްޓްރަކްޝަން ދެނީ އެގޮތަށް މި ކުދިންގެ ހާލަށް ބަލާ. ހާއްސަކޮށް މި ތެތިބިޔަ އަޅުމެންނަށް ރީޗް ނުވޭ ވަލްނަރަބަލް ކުދިންތަކަށް ތެބެތިބެ. އެހެންވީމަ ވަކިން ހާއްސަކޮށް އަޅުމެންގެ މި ޒިންމާއަކަށް ވެގެންގެ މި ކުދިންގެ ހާލަށް ބެލުން. އެހެންވީމަ އަޅުމެންގެ މި ޓީޗަރުންނާއި، ލީޑިން ޓީޗަރުންނާއި، އެންމެ އިސްކަމަށް އަޅުމެން ބެލީ މި ކުދިން ކޮބާތޯ؟ މި ކުދިން ތިބީ ރަނގަޅަށް ހާލާކިތޯ؟ މި ކުދިންގެ މި ހާއްސަކޮށް މި ބެނާ ކަހަލަ ސެންސިޓިވް ކުދިންތަކެއްގެ ކަންތައްތައް އެނީ ރަނގަޅަށްތޯ؟ އެހެންވީމަ އެންމެ އިސްކަމަށް އެކަމަށް ބަލަގެން އެކަން އެންމެ މުހިއްމު ކަމަކަށް އަޅުމެން ކެރަމުން ގެއި. ދެން ހަމަ ދެން އެހެން ޕްރިންސިޕަލުންވެސް ފާހަގަ ކެޑިލެކަށް ކުދިންގެ ކިޔެވުމުގެ ކަންތައްތަކާއި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ވަރަށް ހަރުދަނާ ފިޔަވަޅުތަކަށް އެޑަމުން ގެއި. އެގޮތުން ގޫގުލް ކްލާސްރޫމް ތެބެ ފެށެނަ، އަދި ހަމަ އެއާއެއްކޮށް މި ޓެލެ ކިލާސްތަކަސް ފެށެނަ. އެހެންވީމަ ކުދިން ހަމަ ގެޔަށް ތިބެޔަސް ކުދިންގެ ފެލާވަޅަތައް ނިގެއްލޭ ގޮތަށް މިނިސްޓްރީންގައި ވަރަށް ހަރުދަނާ ގޮތަށް ކަންތައްތައް ރޭވިގެން ގެއި. އެހެންވީމަ ސްކޫލުން ދެން މި ކެރާ ކަމަކީ މި ކުދިންގެ ހާލަށް ބަލައި މި ފެލާވަޅަތަކަށް އެޓެންޑު ކެރާތޯ ނިކެރާތޯ މިކަންކަން ކުރިއަށް އޭތޯ ބެލުން. އެހެން އަޅުމެން ހަމަ ހުށަހެޅި ސްކޫލްތަކުން ވެސް އެންމެ ބޮޑަށް ސަމާލުކަމަށް ދިނީ ހަގީގަތް އެތަން ކެރާ ވަކިން ހާއްސަކޮށް މި ކުދިންގެ ހާލަށް ބެލުމުގެ ކަންތައްތައް ކުރިއަށް ގިނަ. އެހެންވެ މައިގަނޑު ގޮތަކަށް ހަމަ އެކަން އަޅުމެން އެންމެ އިސްކަމަށް ދެރިގެން ފެރަތުމާ ކެރި ކަމަކީ. އެހެންވީމަ އެ ނޫރާނީ ސްކޫލުން ވެސް ހަމަ މައިގަނޑު ގޮތަކަށް އިނިޝިއަލީ ކެރި ކަމަށް. ދެން ކިހޭ ކާމިޔާބަކާ އެއްކޮށް އަސްލު މިކަން ކުރިއަށް ގޭ ކަމަށް ފާހަގަވޭ. މި ދެން އަލަށް ފެށި ކަމަށް ހާއްސަކޮށް ހަމަ މި ޑޮކްޓަރ އާސިޔަތު ވެސް އަދި ހަމަ ނަދީމް ވެސް ފާހަގަ ކެޑިލެކަށް މިޅިން އައު ކަމަށް މި އެކްސްޕީރިއެންސް ވެގެން ނުވަތަ ތަޖުރިބާ ވެގެން މިގޭ. ދެން މި ކިހޭ ވަރަށް ކާމިޔާބީ އަސްލު މިކަމާ ކުރިމަތިލާގެން މި ހިސާބަށް ވާކޮށް މި؟ މި ތެ ބެނިލެކަށް މި ކަމަކީ ވަރަށް އައު ކަމަށް ހަމަ މި ހީއެސް ނިކެރާ ކަހަލަ ކަމަށް މި ދިމާވެފައިތީ އަޅުމެން އެއްވެސް ވަރަކަށް ތައްޔާރުވެގެން ތިބި ކަމަށް ނޫން. އެހެންވީމަ ހުށަހެޅި ފަރާތަކަށް ވެސް ވަރަށް ބޮޑަށް ޗެލެންޖަކަށް މިކަން ވެގެން ސްކޫލުން ވެސް އަދި ބެލެނިވެރިން ވެސް ކުދިން ވެސް ވަރަށް އެހެން ކަހަލަ ހާލަތަކަށް މިކަން ވެގެން އެބަގެން. އެހެންވީމަ މި ޗެލެންޖްތަކަށް ކޮންމެސް ވަރަކަށް ދިމާވި. މިސާލަކަށް އަޅުމެން ބަލައިލީފޭ އަޅުމެންގެ ޓެލެ ކިލާސްތަކަށް ނުވަތަ ގޫގުލް ކްލާސް ބަލަލާކަލަކި ނުވަތަ ކުދިންނަށް ލެސަންތައް ފޯރުކޮށްދިނުމުގަ ބަލަލާކަލަކި ބައެއް ޗެލެންޖްތަކަށް ދިމާވި. މިސާލަކަށް ބައެއް ކުދިން އަތި ޓެބްލެޓްތައް ނިލުމުގެ ކަމަސް ފާހަގަވޭ. ވަކިން ހާއްސަކޮށް މި ޕްރައިވެޓް ސްކޫލްތަކުން އަޅުމެން ސްކޫލްތަކަށް ގުޅެނެ ކުދިންނަށް ޓެބްލެޓްތައް ލިބުމުގެ ކޮންމެސް ކަހަލަ ދަތިކަން އެ މި ޓެބްލެޓްތައް ދެރަފައިވަނީ ކުރީގަ މި ސަރުކާރު ސްކޫލްތަކުގެ ކުދިންގެ އަދަދަށް ބަލަފައި ޓެބްލެޓްތައް ގިނަސް މި. އެހެންވީމަ ޕްރައިވެޓް ސްކޫލްތަކުން އަޅުމެން ސްކޫލަށް ޖޮއިން ކެޑަ ކުދިންނަށް މި ޑިވައިސް ލިބުމުގެ ކޮންމެސް ވަރަކަށް ދަތިތަކަށް މި ދިމާވެގެންގެ. އެހެންވެ ފިލާވަޅުތަކަށް ކޮންމެސް ވަރަކަށް ކުދިން ދުރުވުމުގެ މައްސަލަތަކަށް ދިމާވި. އެކަމަކިސް އަޅުމެން ސްކޫލުން ދެން ބެލީ އެހެންވެ މި ކުދިންނަށް ޑިވައިސް ނެތްފޭނާކި ދެން މި ކުދިންނަށް ރީޗް ވޭނެ ކިހިނަކަށްތޯ. މިސާލަކަށް ޑޮކްޓަރ އާސިޔާ ވެސް އެ ފާހަގަ ކެޑިގޮތަށް އަދި ނަދީމް ސާރ ވެސް ފާހަގަ ކެޑިގޮތަށް މި ވައިބާ ތުރޫކޮށް ނުވަތަ ގޫގުލް މި އެހެން ޑިވައިސްއަކުން ނަމަވެސް ފޯނަކުން ނަމަވެސް އެ ކުދިންނަށް ފިލާވަޅުތައް ފޯރުކޮށްދިނުމަށް މި މަސައްކަތް ކެޑެ. އެ ދެން ދިމާވި. ދެން އަދި ހަމަ އެއާއެއްކޮށް މި ފިލާވަޅުތަކުގަ ނުވަތަ ކުދިންނަށް ލެސަންސްތަކަށް ގިނުމަށްޓަކައި ސަރުކާރުން ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އިސްނާގަން މި ސާވިސް ޕްރޮވައިޑާ ދިރާގު އުރީދޫ ކަހަލަ ފަރާތްތަކުން ކުދިންނަށް ޑޭޓާތަކަށް ޕްރޮވައިޑް ކޮށްދިނަ. ދެން މިކަމުގައި ކޮންމެސް ކަހަލަ މަދަމަދުން ކުދިކޮށް ޗެލެންޖްތަކެއް ދިމާވި ބައެއް ޕޭރެންޓުންނަށް ޑޭޓާ ނުލިބުމާ އެކަހަލަ ކަންތައްތަކެއް. އެކަމަކިސް އެކަންތައްތަކަށް ހަމަ އަޅުމެންނާ ހަމަ އެ ޝަކުވާ އައުމާ އެއްކޮށް މިނިސްޓްރީގެ ކަމާބެހޭ ބޭފުޅުންނާ މަޝްވަރާ ކޮށްގެން އެކަންތައްތައް ހަމަ ހައްލު ކެރަމުންގެ. އެހެންވީމަ އެކަހަލަ މި ތަފާތު މި ޗެލެންޖްތަކަށް މި ދިމާވެގެން ގެ އެ ދެން މައިގަނޑު ގޮތަކަށް ދިމާވި ޗެލެންޖަކީ. ޝުކުރިއްޔާ. ދެން މި ހާއްސަކޮށް ޑޮކްޓަރ އާސިޔަތު ވެސް ފާހަގަކޮށްލެވޭ. މި ޓެލެ ކިލާސް އަދި މީގެ އިތުރުން ހަމަ މި ގޫގުލް ކިލާސް ދެން މިއެސް ދެން މި މިޅިން މި އައު މި ވެނެ އައު ނޫން ކަމަށް ނޫން. ދެން އެ ފެނަކަސް މި ސުވާލަކީ ބެލެނިވެރިން އެ ކެހޭ ވަރަކަށް އެއްބާރުލުން ދިންތޯ ހާއްސަކޮށް ދެން މި ކޮންމެ ހާލަތަކީ ހަމަ މި ކިތަންމެ ރަނގަޅަށް ކަމަށް ކެރާ ބާކެއް ހަމަ ހިނގިޔަސް އޭގެސް އެ މި ހިތްހަމަ ނިޖޭ ކަންތައްތަކާ ހިތްހަމަޖެހޭ ކަންތައްތައް. މި ގޮތަށް މި ކަން ފެށިގެން އައިސްގެން އިސްކޫލުން މި ބެނާހެން ހަމަ ވައިބަ ގުރޫޕްތަކެއް މި ޝެއާކަޑެ މި ބައްޔެއް އެއްކޮށް ކެހޭ ވަރަކަށް ކުދިން ލައްވަ މި މަސައްކަތް ކެރުވާ ބެލެނިވެރިން ކެހޭ ވަރަކަށް އެއްބާރުލުން ދިންތޯ އަދި ކުދިން މި މަސައްކަތް ކެހޭ ވަރަކަށް ކެޑެކަމަށް މި ކިތައް ޕަސެންޓު ވާހަކައަކީ އޭގެ ކާމިޔާބުތޯ؟ މި ހަމަ ވަރަށް ރަނގަޅަށް ސުވާލާ މި އަސްލު ވަރަށް ޗެލެންޖިން. އެ ބައެއް ފަހަރަށް މި ވޭގޮތަކީ އަޅުގަނޑުމެންނަށް ހަމަ ކުދިން ފިޒިކަލީ އަޅުގަނޑުމެންނާ އެއްކޮށް ސްކޫލެ ތިބޭ ކަލިކިޔަސް 100% ކުދިން ލައްވައި ސްކޫލުން މިދިޔަ މަސައްކަތްތައް ނިންމިއުން އޯލްރެޑީ މި އޮންނަ ޓީޗަރސްއަށް ޗެލެންޖަކަށް ވެފައި. އެހެންވީމަ އަދި ދުރަށް ތިބެގެން އެއްވެސް ކަހަލަ ކޮންޓެކްޓެއް ނެތި އެ ކުދިން ލައްވައި މަސައްކަތް ނިންމުން އެ ހަމަ ވަރަށް ބޮޑަށް ޗެލެންޖެއް. އެހެން ފެނާގެ އަޅުގަނޑު ހަމަ ވަރަށް މި ހަމަ ސާބަސް ދެން މި އަޅުގަނޑުމެންގެ ޓީޗަރުންނަށް ހަމަ ގުޅަގެން ކުދިން މަސައްކަތް ނިންމާތޯ ބަލައި، އަދި ވައިބާ ގުރޫޕްތަކިން ނަން ލިސްޓުތައް ލޭގެން ނިންމާ ކުދިންގެ ލިސްޓުތައް ލޭގެން އައި ހަމަ އެކި ގޮތްގޮތަށް ރީޗް ކެރާ ވަރަށް މަސައްކަތް ކެރިޔަ ހަމަ މަސައްކަތް ނިންމާ. މި ދެން ބެލެނިވެރިންގެ ހަމަ އެއްބާރުލުން ލިބޭ. ދެން އެކަން ވޭގޮތަކީ އަސްލު ބެލެނިވެރިންނަށްވެސް ވަރަށް ހަމަ ގިނަ ޗެލެންޖެސްތައް ހިށޭ. މިސާލަކަށް މި ޓެބްލެޓް އަދި ނެގް މި ގްރޭޑްތަކިޔަސް މި މިސާލަކަށް މި ޕޭރެންޓްގެ ފޯނާ ގިނަ ފަހަރަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ބޭނުން ކެރާ ޖެހޭ ކަލިކި ގޭ ތެބެ ތިބޭ ދެތިން ކުދި. އެހެންވީމަ އަދި ޕޭރެންޓަށް އަބަދަށް ފޯނާ ކޮއި ކުދިން އަތަށް ދެރެގެން އެ މަސައްކަތް ކެރުވާ ކުދިން ބާގެން ތިބޭ ޖެހުމާއި، ނުންފެ އަޅުގަނޑުމެން ފެނޑުވާ މަސައްކަތްތައް ޕްރިންޓް ކެރުމުގެ އުދަގޫތަކަށް ހަމަ ވަރަށް ގިނަ ބެލެނިވެރިންނަށް ހިންނެހެ. އެހެންވީމަ ޕްރިންޓް ކޮށްފައި ދޭ ޖެހެނެމޭ ހިންނަ އުދަގޫތަކާ އެކަހަލަ ޗެލެންޖެސްތައް ހަމަ އިނީޝިއަލީ އަދި ފަށަގައްކޮށް ހަމަ ވަރަށް ބޮޑަށް ހިށި. އެހެން ފެނާކިސް ދެން އަޅުގަނޑުމެންނަސް ދަސްކެރާ، ބެލެނިވެރިންނަސް ދަސްކެރާ ހަމަ މި މާހައުލަށް ނުންފެ މި އާ ހާލަތަށް އަޅުގަނޑުމެން ފެތޭ ދުވަސްކެޑަށް ނެގި. އެހެން ފެނާކިސް މިކޯ އަޅުގަނޑުމެން އަސްލު ސްކޫލްތައް ފަށާވީކޯ އަދި ކިރިޔާ އަޅުގަނޑުމެން މި ހާލަތަށް ހޭނިގެން ރަނގަޅާ އަޅުގަނޑުމެންނަށް ހަމަ ފޯމެޓަކަށް އެ ހަމަ ސްކޫލް ޓައިމް ޓޭބަލް ގޮތަށް ޓައިމް ޓޭބަލް ހަދަގެން އަޅުގަނޑުމެންނަށް ހަމަ މިކޯ އެނެހެން ސްކޫލެއް ރަން ކެރާ ގޮތަށް އަޅުގަނޑުމެން ހަމަ ވަރޗުއަލީ މި ރަން ކެރަން. އެ ހިސާބަށް އެ އަޅުގަނޑުމެންނަށް ދުވަސްކެޑަށް ނެގި. އެހެން ފެނާސް އިރާދަކުރެވިފައި މިކޯ އަޅުގަނޑުމެން ތައްޔާރަށް ހަމަ މިހާ މި ދެތިން މަހަކީ އެތެރެ އަޅުގަނޑުމެންގެ މުދައްރިސުންނާއި ހަމަ އެއްކޮށް ބެލެނިވެރިންނަސް ވަރަށް މިކަމަށް މި ހޭލުންތެރިވެ. މިކޯ ހަމަ ސްކޫލު ނޯމަލީ މި ރަން ކެރާ ގޮތަށް ޓައިމް ޓޭބަލް އާ ކުދިން އަތި އޮންނަހެން މިކޯ. އަދަ މިޔަނި ގަޑިއަކީ އޮންނަނެ މިޔަނި ގަޑިއަށްކަން ހަމަ އެ ކުދިންނަށް އެނގޭ ހެޔޮ ހަމަ. އެހެންވީމަ ހަމަ އެއްކަލަ ކިލާހަށް ޓީޗަރ ވަންނެ ގޮތަށް އެއްކަލަ ގޫގުލް ކްލާސްރޫމެއް ކުދިޔަ ވަންނަށި ހަމަ އެ ގަޑިއަށް. އެހެންވީމަ އެ ފޯމެޓަށް ވެޑޭ ދުވަސްކެޑަށް ނެގި. އެހެން ފެނާކިސް އެ އަޅުގަނޑު ހަމަ ކުރިނަސް އަޅުގަނޑު ދެންނެ ގޮތަށް އަޅުގަނޑު ގަބޫލު ކެރެނީ އެ ވަރަށް މި ދަސްކެރާ ލިބެނެ ވަރަށް ބޮޑު ފުރުސަތެއް. މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ ޓެލި ކިލާސް. ފެރަތުމާ މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް އެކަ މި ފެލާވަޅަތައް ރިކޯޑު ކެރާ ވާކޯ ޓީޗަރުން ވަރަށް އެއްކަ ކެމެރާ ކުރިމައްޗަށް ނުކުންނަ މިޅި ރާއްޖެ ބްރޯޑްކާސްޓް ކޮށްލާ ލެސަން ރިކޯޑު ކޮށްލާ ވަރަށް ޖެހިލުންވެ. އެކަން މިކޯ ޓީޗަރުން އެތިބި އެކަން ކެރާ ފުރުސަތު ނިލިބިގެ. އެނގިގެ މީކީ އަސްލު މާ ބޮޑު ކަމަށް ނޫންކަން. މިކަން ތިމާމެން ކޮންމެ ޓީޗަރަކަށް އަސްލު ވެވި އެހެއްކަން. އެހެންވީމަ އެ ކޮންފިޑެންސް އަސްލު ޓީޗާސްގެ ބިލްޑް ވެގެ. މިކޯ ކެމެރާ ކުރިމައްޗާރޭ ފެލާވަޅަ ރިކޯޑް ކޮށްފަ މިޅި ރާއްޖެ ބްރޯޑްކާސްޓް ކޮށްލާކަށް ޓީޗާސް އެނގޭ މީކީ މާ ބޮޑު ކަމަށް ނޫންކަން. މީ ހަމަ ތިމާމެން އަބަދަށް ކެރާ ކަންކަން. އެމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ މި ވަރަށް ރަނގަޅަށް ފުރުސަތަކަށް ލިބިގެންގެ އެހެން ފެނާކިސް ވަރަށް ޗެލެންޖިން ހާލަތަށް އަޅުގަނޑުމެންނަށް ދިމާވި. ދެން ޕަސެންޓޭޖުން އެނެހެން މިޅި ޕަސެންޓޭޖަކާ ދެންނެވި އެހެން ދަންނަވާ އަޅުގަނޑަށް ނީގެ. އެހެން ފެނާކިސް ހަމަ އަޅުގަނޑުމެން ޓްރައި ކެރިމާ ހަމަ އެ ވެވޭނެ އެންމެ ރަނގަޅާކަށް ކުދިން ލައްވައި ޓާން އައުޓް ރަނގަޅަށް ކެރާ. މި ކޮބާ ނަދީމް، މި އައްޑޫ ހައި ސްކޫލަކީ ދެން ހަމަ މި އެންމެ މި ބޮޑު ކުދިން ވާހަކައަކީ ހަމަ ދަރިވަރުން ކިޔަވަމުން އެ ސްކޫލަކަށް ވެ ހެދި. ދެން ހާއްސަކޮށް މި ޓެލެ ކިލާސް މި ގިނަ ފަސޭހަވެކަމަށް ގިނަ ބައަކު ގަބޫލު ކެޑެ. ދެން އެންނުން ހަމަ މި ކުރިން ފާހަގަކުރި އޭ ލެވެލް އަދި މި އޯ ލެވެލް ތައްޔާރު ވޭ ކުދިންގެ ބައި ބޮޑުވެ ހެން މީގެ. ދެން މި ކެހޭ ވަރަށް ޗެލެންޖަށް ނުފޭ، ކެހޭ ވަރަށް މި ގޮންޖެހުމަށް މި ކުދިންނަށް މި ފާއިތުވެގެން މިގޭ ބައި މި ކުރިއަށް ގިނަ މި ކެހޭ ވަރަށް ޗެލެންޖަކަށް ވޭ؟ ޝުކުރިއްޔާ. ދެން ބޮޑު ކުދިން ވީމައި ހިށި ފަސޭހަތަކަށް ހިންނެ އެކަން އަފަރި ގަބޫލު ކެރަމާ. އެއީ މިސާލަކަށް ކުދު ކުދިން ފެނަކާކީ އެ ކުދިންނަށް ގޫގުލް ކިލާހަށް ވަންނަށް މައިންބަފައިން ކަންނޭނގެ ބޮޑަށް ސެޓަޕް ހަދައި ދޭއްޖެހޭނެ ސަމަ. އަދި ޓީވީއެސް އަދި އެހެން ވަސީލަތަށް ބޭނުންކޮށްގެނަސް އެ ކުދިން އެކަމަ ބޮޑެތި ކުދިން ވީމަ އެ ކުދިން އަތި އާއްމުކޮށް ހަމަ މި ސްމާޓް ފޯން ކަހަލަ ޑިވައިސްތަކަސް ތިބެ ތިބެ. ދެން އެހެންވީމަ އެ ކުދިންނަށް އަސްލު ވަރަށް ފަސޭވޭ މި އެކްސެސް ބަލާކަލަކީ ހަމަ އެހެން މީހަކާގެ އިތުރު އެހީއެއް ނެތި އެ ކުދިންނަށް ކިޔަވާ އެ ލިބިފައިވޭ ގަޑިއެއް އެ ކަނޑައެޅިފަ އޮންނަ ތާވަލަށް ކިޔަވާ ގަޑިއަށް މި އޮންލައިން ކިލާހަށް ވަންނަވީމަ އެ ކުދިންނަށް ތަންގަޑަށް ފަސޭހަތަކަށް ހިންނެ. އެކަމަ ކިޔެވުމުގައި ހަމަ ގާތްގަނޑަކަށް ހަމަ އެހެން ކުދިންނެކޭ ހަމަ މި ކުދިންނެކޭ ގާތްގަނޑަކަށް އެއްތާގެ ކަން ޖެހޭނެ. ދެން އަފިންނަށް ދިމާވޭ އެންމެ ބޮޑު އެއް ޗެލެންޖަކީ މި ގްރޭޑް 12 ކުދިންނަކީ އަފިންނާއެކު ގާތްގަނޑަކަށް އެއް އަހަރު ހަމަ ދެ އަހަރު ވޭތިކޮށް ކިޔަވަފައި ތިބި ކުދިން. އެހެންވީމަ އެ ކުދިންނަކީ ހަމަ ޕާސަނަލީ ޓީޗަރުންނަށް އެނގޭ ކުދިން. އެހެންވީމަ ވަރަށް ފަސޭހަ އެ ކުދިންނަށް ރީޗް ވެގެން އެ ކުދިންނަށް އިރްޝާދު ދެރެގެން ހަމަ ކިޔަވައިދިނުމުގެ ކަންތައް ކުރިއަށް ގިނަ. އެކަމަކީ މާޗް މަހި 18 ވަނަ ދުވަހަކީ މި އައު ބެޗަށް ގްރޭޑް 11 ފަށާ އެކަމަކު އޭގެ ކުރިން މި ލޮކްޑައުން ހާލަތު މި އައީ. އައުމާ ގުޅިގެން ދެ ކުދިން އަދިވެސް ދިމާވެފައި ކިނެ. އެހެންވެ ދިމާ ނިވޭ ކުދި ބާކިންނާއި އެއްކޮށް މި ޓެލެ ކިލާހަސް އަދި ގޫގުލް ކިލާހަސް މި ކޮށް ޓީޗަރުން ހިންގުވާ މި ޖެހެނީ. ހިންގުވާ ބަލާކަލެކެ އަސްލު ފިޒިކަލީ އެއްވެސް ވަރަކަށް ޓީޗަރުންނާއި މި ކުދިންނާއި ދިމާވެފައެއް ނެތް. މި ކުދިންނަކީ ކުރިން ޝަރަފުއްދީން ނުވަތަ ހިތަދޫ ސްކޫލް ނުވަތަ އިރްޝާދިޔާ ނުވަތަ ފޭދޫ ސްކޫލް ނުވަތަ ރާއްޖޭ ކޮންމެސް އެހެން ސްކޫލެއް ގްރޭޑް 10 ނިންމާފައި ތިބި ކުދިން. ހަމައެކަނި އަހަރެން އަތު އޮތީ ނަމަ، އެކަމެއް ކޮއްޔާކީ ކޮބާ ކަމަށް އަދި ފެނަނަސް އޭނަހެން ނިޔެނގޭ ގިނަ އެއްވެސް ޓީޗަރަކާ މެނަ ގިނަ ފަހަރު. އެހެންވެ ނިޔެނގޭ ކުދި ބާކި އަދި ކުދިންނާ އެހޭ އެއްކަލަ ޓީޗަރުންނާ އޮންނަ ޖެހޭ ގުޅުން ވަސް ބިލްޑް ކެރުމަށް ފުރުސަތު ނެތި ކިޔަވައިދޭން މި ޖެހެނީ. އެހެންވީމަ އެ ޗެލެންޖެސްތައް ވަރަށް ބޮޑަށް ދިމާވޭ މިކަލަ ހަމަ. އެ ކުދިން ވަކި ވަކި ގޮތަކަށް ތަރުބިޔަތު ކޮށްގެން އެ އައްޑޫ ހައި ސްކޫލްގެ މާހައުލަށް ކުދިން ފައްތަގެން ގިނަ ވަރަށް ބޮޑަށް ބޭނުން. އެކަމަކު އެ ފުރުސަތު އަދި އަފިންނަކަށް ލިބިފައި ކިނެ. އެހެންވެ އެ ޗެލެންޖެސްތައް ދިމާވޭ. ދެން ހަމަ އެއާއެކު ޓެލެ ކިލާސްތައް ރިކޯޑްކޮށް މި ޓެލެ ކިލާސް ކަންތައްތައް ޑޮކްޓަރ އާސިޔާ ހަމަ ބުނި ގޮތަށް ކުރިން ފެރަތުމާ ޓީޗަރުންނަށް ހަމަ ވަރަށް ކަންބޮޑުވެފައި ކަމަކަށް މިގޮތަށް ކެމެރާ ކުރިމައްޗަށް ނުކުމެ ކިލާހަށް ރިކޯޑް ކެރާ މިކަމަށް މިކޮށް ހަމަ ވަރަށް ކޮމްފޮޓަބަލް ކަމެއް ގޮތެއް. ދެން މާ ހަމަ ފާހަގަ ކެރަނީ އެ ޓީޗަރުންނަށް ލިބެން ހަމަ އެނެއްކާ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓަށް ގޮތެއް ދެން މާނަސް މި ކެރަނީ. އެއީ އެ ޓީޗަރު މީހާ އެކަހަލަ ފިލާވަޅަށްވީމަ ހަމަ ތައްޔާރުވުމަށް އަދި އެނެއްކަލައި މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އެކަންކަން ކެރުމަށް އެ އަހުލުވެރިވެ ވުން. އެއީ ހަމަ އަދި މި ހާލަތު ނޫނަސް ފަހުން ދެން ހާލަތު ރަނގަޅުވެގެން އާ ދުވަހަކީ ހަމަ އެ ވަރަށް ބޭނުންތެރި ކަމަކަށް ކަން ފާހަގަ ކެރަން. ދެން ހަމަ ގްރޭޑް 11 އަދި 12 ހަމަ ކުދިންނަށް ބަލާކަލެކި ތިބި ހަމަ މި އެއްވެސް ޑިވައިސެއް ނެތް ކުދިން. ދެން އެގޮތަށް ތިބި ކުދިންނަކީ ކޮބާތޯ އައިޑެންޓިފައި ކޮށްފައި ހަމަ ކޮންމެހެން އެފަދަ ކޫދަކާ ހިށިފެނަކާ މިކޮ ވޭނަ އެ ކުދިންނަށް ޓެބްލެޓް ދެރަފައި. ޓެބްލެޓްތައް މެދުވެރިކޮށް އެ ކުދިން އެކަލަކީ އެ ފިލާވަޅު ކުރޭ. ދެން ހަމަ އެގޮތަށް ބަލާކަލެ ހަމަ މި ފޯން ނަންބަރަށް ސިމަންނެ ބެލެނިވެރިސް ތިބި ހަމަ ކުދިޔަސް ތިބި ކޮންމެސް ވަރަކަށް. އެހެންވެ އޭސް ދެން ހަމަ ޗެލެންޖަށް ވާސު މި ފިލާވަޅު ކުރިޔަށް. ދެން އެކަމުގެ އެހީތެރިކަން ހަމަ ސްކޫލްތަކުން ހަމަ ވެމުން މިޔަނީ. ދެން ޑޭޓާގެ އެހީތެރިކަން ސަރުކާރުން އެޑިއުކޭޝަން މިނިސްޓްރީން އުރީދޫއާއި މި ދިރާގާއި ވާހަކަ ދައްކައިގެން އެ ބެލެނިވެރިން ނުވަތަ ކުދިން ފޯރުކޮށްދޭ ނަންބަރަކަށް ޑޭޓާގެ އެހީތެރިކަން ދެމުން. ދެން މީގެ ދިމާވެ އެއް ޗެލެންޖުތައް ބޯވެ. މިސާލަކަށް އަފިންނާ ހަމަ ޑޭޓާތައް މި ދިނުމަށްޓަކައި މި ކަލެކްޓް ކުރާ ނަންބަރުތައް، މި ނަންބަރުތައް ޑޭޓާ ދިނުމަށްފަހި އެސް ބެލެނިވެރި ބަދަލުކޮށްލަތަ. ބަދަލުކޮށްލީމަ އެއްކަލަ ޑޭޓާ ލިބެނީ ހަމަ ކުރީގެ ނަންބަރަށް. އެހެންވެ މި މައްސަލަ ހަމަ ދިމާވެގެން މީއެސް ހަމަ ސޯލްވް ކެރާ ޖެހޭ ވަރަށް ބޮޑު އިޝޫއެއް. ދެން ހަމަ ތި ވިދާޅުވި ގޮތަށް ބޮޑެތި ކުދިން ވީމަ އެކަ ކިޔެވުމަށް އެ ކުދިން އެ ހޭދަކެރާ ޖެހޭ ވަގުތު ހޭދަކެރުމަށް ނުވަތަ އެ ޑިވައިސްތައް ބޭނުން ކެރުމުގައި ވަރަށް ފަސޭހަތަކަށް ހިށޭ އެހެން ކުދިންނާ އެޅޭ ބަލާކަށް. ދެން މި އައު މި އާއްމު ހާލަތަށް ތައްޔާރުވެ މިކޮ ހަމަ މިއޮތީ މި ރާއްޖޭގެ ހަމަ ހުށި ހިސާބަކުން ހާއްސަކޮށް ތައުލީމީ ދާއިރާ މިއޮތީ އެކަމަށް ތައްޔާރުވެ. ދެން ތައްޔާރުވެ އެކޮ ދެން މި އިންޝާﷲ ދެން އައްޑޫ ސިޓީއަށް ބެލި ކަމުގައި ވިޔަސް މި ބަލީގެ މި އެއްވެސް އަލާމާތައް މިވަގުތަކަށް ނެތް. އެހެން ދެން ބައެއް މީހުންގެ ސުވާލަކަށް ވޭ ދެން މި ހާލަތު ފެށިގެން އޭކޯ ކިހިނަކަށްތޯ އޭނެ ހަމަ މާސްކު އެޑަގެންތޯ އިސްކޫލަށް އޭނެ މި ކިހިނަކަށްތޯ މި ގައިދުރު ކެޑުމުގެ ކަންތައްތައް މި ހިށި ކުދިން ހަމަ ކުރިންވެސް ކިލާސްތަކެއް ކުދިން ތިބި އެވަރަށްތޯ ތިބޭނެ ނުފެނެކާ ކިހިނަކަށްތޯ މި ކިޔެވުމުގެ މާހައުލު ގިނަ މި ރާވެފަތި މި ސުލްޠާން ފަށަމު. ޝުކުރިއްޔާ. މީ ވަރަށް މުހިއްމު ސުވާލެއް ކަންނޭ ކޮންމެހެންވެސް ހަމަ ބެލެނިވެރިންގެ ހަމަ އުފެދޭނެ ސުވާލުތަކަށް ދޭ. އެހެންވީމަ ހަމަ ތެކަމަށް ހަމަ ވަރަށް ރަނގަޅަށް މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ވަނީ ހާއްސަކޮށް ހަމަ ތެކަން ކަމަށް ފޯކަސް ކޮށްގެން މިނިސްޓްރީން ވަނީ އެސްއޯޕީއެއް ތައްޔާރުކޮށްފައި. އަދި މިނިސްޓްރީން ހުށި ސްކޫލްތަކަށް އިރުޝާދު ދެރަފައި އޮންނަނީ އެ ސްކޫލަކަށް މާހައުލަކަށް ފެތޭ ގޮތަށް އެ އެސްއޯޕީއެއް ރިފާކޮށްފައި ކޮންމެ ސްކޫލަކީވެސް އެސްއޯޕީތަކަށް ތައްޔާރަށް ކެރާ. އެގޮތުން މިކޮ ހަމަ އައްޑޫގެ ހުށި ސްކޫލްތަކަށް އެސްއޯޕީތައް ތައްޔާރުވެފައި މިތިބީ. އެމަ ނޫރާނީ ސްކޫލްވެސް ހަމަ އަޅުމެން ވަރަށް ފުރިހަމަ އެސްއޯޕީއެއް އޮންނަހެން ތައްޔާރުކޮށްފައި އަދި މިނިސްޓްރީއަށް އެސްއޯޕީތައް ފެނޑުވެގެން މިނިސްޓްރީންވެސް އެޕްރޫވަލް އަޅުމެންނަށް އޮތީ ލިބިފައި. އެމަ މި އެސްއޯޕީއެއް ވަރަށް ރަނގަޅަށް ތެ ހުށުވޭ ކަންކަމަށް ފޯކަސް ވެފައި ތެބޯވައި. އޭގެ ތެރެއިން މި އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުމެން މި އޮންނަނީ ފޯކަސް ކޮށްފައި ކޮއްޔާ ސްކޫލަށް އައުމުގެ ކުރިން ބެލެނިވެރިޔާ ކޮންމެހެންވެސް ކެރާޖެހޭ ކަންތައްތައް ތެބެ ތިބެ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކަށް މި ބަލާ ޖެހެނީ މި ތެ ފާހަގަ ކެރި ގޮތަށް މި ބަލީގެ އެއްވެސް ކަހަލަ އަލާމާތައް ނުވަތަ ކޮއްޔާގެ ފަރާތުން އެކަހަލަ ޝަކުވާ ތެބޮއްތޯ ނުވަތަ ބެލެނިވެރިޔާއަސް އެ ބަލާ ބެލުމަށް އެއްވެސް ކަހަލަ އަލާމާތެއް ކޮއްޔާގެ ފަރާތުން ފާހަގަ ވޭތޯ. ވޭފެހެނާކީ އެ ދުވަހަކީ އެ ކޮއްޔާ ސްކޫލަށް ފެނޑުވުމަކީ އެންމެ އެދެވޭ ގޮތަށް ނޫން. ދެން ޖެހޭނީ އެ ރަށަކީ އޮންނަ އޮޕަރޭޝަން ސެންޓާ ގުޅަގެން ދެން އެ ކަންތައްތައް ކުރިއަށް ގިނޭ ގޮތަށް. އަދި މި އެ ކޮއްޔާގެ ކިލާސް ޓީޗަރަށް އެ ވާހަކަތައް ވަގުތުން ކޮމިއުނިކޭޓް ކެރާވެ. އެކަލިކި އަޅުމެންނަށް ރިކޯޑްސްތަކަށް އެ މައުލޫމާތުތައް ބަހައިގެން އަޅުމެންނަށްވެސް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއަށް އެ ވާހަކަތައް ހިއްސާވެވޭނެ. އެހެންވެ އެ މުހިއްމު ކަމަށް ބެލެނިވެރިން އައުން ކެރާއްޖޭ ކަންތައްތަކުގެ ތެރޭގަ. ދެން ހަމަ އެއާ އެއްކޮށް ތި ވިދާޅުވި ގޮތަށް މާސްކް އެޅުމާ ބެހޭ ގޮތުން ހަމަ އެކަމަށްވެސް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މިވަނީ ހަމަ މާސްކް އެޅުމާ ބެހޭ ގޮތުން ވަކި ހާއްސަ ސާކިއުލާ ސްކޫލްތަކަށް ފޮނުވާފައި. އެ ސާކިއުލާވެސް ވަރަށް ފުރިހަމަ މި ފާހަގަކޮށްފައި އެބަވޭ މާސްކް އެޅުމާއި ބޭނުންކުރުމުގައި ބޭނުންކުރާންޖެހޭ ގޮތްތަކަށް. އެގޮތުން ފާހަގަކޮށްފައި އެބަވޭ ކޮންމެ ކުއްޖަކާ ދެ މާސްކް އޮންނަން ޖެހޭށިޔޯ. ދެން މާސްކް އެޅުމުގައި އެބައޮވޭ ދެ އޮޕްޝަން. އެއީ ސަރޖިކަލް މާސްކް ބޭނުން އެބަވޭ ނުވަތަ ފޮތި މާސްކް ބޭނުން އެބަވޭ. ފޮތި މާސްކް ބޭނުން ކެރާފަހަނާކި އެ މާސްކް ހިންނައްޖެހޭ ތިން ލޭޔާ ހިންނައްޖެހޭ އެ މާސްކް. އެހެންވެ މީ ބެލެނިވެރިންނަސް ކޮއްޔާ ސްކޫލަށް ފެނުވުމަށް ކެޑުން މިކަންކަން ކަށަވަރު ކެރާތް އެބަޖެހޭ. އެ ކޮއްޔާ ސްކޫލަށް އެ ގެން ނުކުންނަކަދަސް އެ ކޮއްޔާ އެއްޖޭނެ މާސްކާ އެޅަގެން. ދެން ދެވަނަ މާސްކާ މިއޮންނަ އެ ކޮއްޔާގެ މި އިން ކޭސް ބޭނުން ކެރާ ޖެހިގެ ހާލަތަކި އޮންނަ އެއްތައްވެ. އެޔާސް މި ބާއްޖެހެނީ ވަރަށް ރައްކައުތެރިކަމާއި އެއްކޮށް އެއްވެސް ކަހަލަ އެއްތަކާ މި ކޮންޓަމިނޭޓް ވާކަށް ނިވޭލެކަށް ވަކި ޕާހަކަށް ނުވަތަ ކަރުދާސް ދަބަހަކަށް އެތަރަކަށް ލާފައި އެޔާ މި ބާއްޖެހެނީ. އެހެންވެ މިކަންތައްތަކަށް ބަލަފައި ކޮއްޔާ ސްކޫލަށް ފެނުވާން މި ޖެހެނީ. އެހެންވީމަ މާސްކް އެޅުމަކީ އެ ހަމަ މަޖުބޫރު ކަމަށް ހަމައެކަނި ކުދިންނަސް ނޫން މާސްކް އެޅާ މި ޖެހެނީ. ސްކޫލުގެ ހުށައެ މުވައްޒަފުންނަސް ހަމަ ސްކޫލުގެ ސެޝަން ގަޑިއެތަރަ ހަމަ މާސްކް އެޅާއްވެހޭ. ދެން ހަމަ އެއާ އެއްކޮށް ވަރަށް މުހިއްމު ކަމަށް ހަމަ ބެލެނިވެރިންނަސް ހާއްސަކޮށް ކޮއްޔާ ސްކޫލަށް ލާއު އޭކޯ ހަމަ މާސްކް އެޅަގެން އައުމަކީ މުހިއްމު ކަމެއް. މީ ހަމަ މުޖްތަމަޢު ތެރޭގެ އެންމެންގެސް ރައްކާތެރިކަމަށް ވާހަކައަކީ ގުޅިފައިވޭކަމަށް ހަމަ މުޖްތަމަޢުގެ ހުންނަ އެއްކިމި ފަރުތަކާގެ ސަބަބުންނަސް ހަމަ މުޅި މުޖްތަމަޢު މިކަމުގެ ގެއްލުމަށް ގެއުމަކީ ހަމަ އެކަށީގެންވޭ ކަމަށް. އެހެންވެ ހަމަ ހުށައެ ފަރާތްތަކުންވެސް މިކަމުގަ މި ފިޔަވަޅުތައް އެޅިފައިވޭ. ދެން ހަމަ އެއާ އެއްގޮތަށް މި ކޮއްޔާ ދެން ސްކޫލަށް ގިނައެކަލަކިސް ތެބެހިށައި ހަމަ އެސްއޯޕީތަކި ގައިޑްލައިންތަކަށް މިސާލަކަށް އެ ގިނަ ފަރާތަކުންވެސް ސްކޫލަށް މި ބެލެނިވެރިން އާސްތެ ސްކޫލަށް ދޮރަށް މި ތޮއްޖެހިގެން ނިތުވުމާއި، ވީހޭސް އަވަހަކަށް ކޮއްޔާ ސްކޫލަށް ލާލައި ބެލެނިވެރިންނަސް ގެއްގެއުން. ދާދި ކޮއްޔާ އާސްތެ އުދުރަކަށް ހަމަ ސްކޫލަށް ގޭޓުން މި ވަންނެ. ދެން ގޭޓުން ވަނުމަށް ފަހިގެ އެންމެ ފުރަތަމަ މި ކުރާ ކަމަކީ ކުދިންގެ ބޮޑީ ޓެމްޕަރޭޗާ ބެލުން، ހުން ބެލުން، ހުން ހިށިތޯ ނެތްތޯ. ދެން އެސްއޯޕީ ބެނާ ގޮތުން ފޭ 38 ޑިގްރީ ހިށެ ނުވަތަ 37 ހިށެ ކޮވިޑް އާއި ގުޅޭ އެއްވެސް ކަހަލަ އަލާމާތައް ހިށިފެހެނާކި އެ ކޮއްޔާ އަޅުމެން ތެބެޖެހޭ އިތިރި ސަމާލުކަމަށް ދޭ. ސްކޫލެއް ހެދިފައި ހިންނެހެ އައިސޮލޭޝަން ރޫމެއް، ކޮންމެ ސްކޫލެއްގެސް ހިންނަ އައިސޮލޭޝަން ރޫމެއް ހެދިފައި. އަޅުމެން މި ގެނެނީ އެ ކޮއްޔާ އިތިރި އޮބްޒަވޭޝަންސްތަކާ އިތިރި އިންވެސްޓިގޭޝަންއަކަށް މި ގެނެނީ އެ ރޫމަށް މި ގެނެ. ދެން އެކަމަކީ އަޅުމެން ސްކޫލަކުން އެއްވެސް ގޮތަކަށް ޑިސިޝަން ނިނަގާށުމާ މި ކޮއްޔާކީ މި ކަހަލަ ކުދަކާ އެ ކަހަލަ ކުދަކާ އަޅުމެން އެ މައުލޫމާތު ދެން ހިއްސާ ކެރާނެ އައްޑޫ ސިޓީ އޮންނަ އޮޕަރޭޝަން ސެންޓަރާއި އަޅުމެން ގުޅަގެން އެ ބޭފުޅުން ދެއްވާ އިރުޝާދާއި އެއްގޮތަށް އަޅުމެން ދެން އެ ކޮއްޔާ އަމަލު ކެރާނެ. އަދި ހަމަ އެގޮތަށް މި މައުލޫމާތުތަކަށް އަޅުމެން ކޮއްޔާގެ ބެލެނިވެރިޔާއަށް ހިއްސާ ކޮށްދޭށުމާ، ހަމަ ދެނަކަށް ނަދީމް އެ ވިދާޅުވި ގޮތަށް ބެލެނިވެރިންގެ ހަމަ އެންމެ ފަހުގެ ބޭނުންކެރާ ނަންބަރާ އަޅުމެން އޮތުމަކީ ވަރަށް މުހިއްމު. އެ މިފަދަ ހާލަތްތަކެއް ހަމަ ބައެއްފަހަރަށް ބެލެނިވެރިންނަށް ގުޅާކޮށް އަޅުމެންނަށް ތެބަ ގުޅޭ ކޮންމެސް ބިދޭސީ ބޭފުޅަކާ ތެބަ ގުޅޭ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމަށް އަސްލު ޕޭރެންޓުންގެ މި ކޮމިއުނިކޭޝަންތައް އަޅުމެންނަށް ބަރާބަރަށް ގިނަ ވޭނެ އަޅުމެންނަށް ހަމަ މި އަޕްޑޭޓެޑް ކަންތައްތައް މި ނަންބަރުތަކާއި އެއްތަތި ލިބިގެން. ދެން ހަމަ މިއާ އެއްގޮތަށް މި ކުދިން ހުން ބެލުމަށްފަހި ދެން ދެވަނަ ކަމަކަށް ކުދިން މިއަނީ ކުދިންގެ އަތްދޮވުމުގެ ކަންތައްތައް މި ކުރިއަށް ގިނަނީ. އެހެންވެ ދެވަނަ ސްޓެޕަކަށް ކުދިން ހަމަ މި އަތްދޮވުމުގެ ކަންތައްތަކަށް ހަމަ ސްކޫލްތަކެއް ގާއިމުވެފައި އިންނަނީ. އަތްދޮވެގެން ދެން ކޮއްޔާ މިއަނީ އެ ކުއްދަކާގެ ކިލާހަކަށް މިއަނީ. ކިލާހަށް އޭކަލަކިސް ކުދިން މިއަނީ އެއްކަލަ ފިޒިކަލް ޑިސްޓެންސް 3 ފޫޓުގެ ދުރުމިނަ ބާގެން އަދި ސްކޫލޭސް ހިންނެހެ ބިންމައްތަ އެ ނިޝާންތަކަށް ތައް ވެފައި ހިންނެހެ އަނގުވައިދޭ އެ 3 ފޫޓުގެ ދުރުމިން އެ އެކާ ނިޝާންތަކެއް ހިންނެ ގޮއްސޭ ދެން މިއަނީ ކިލާހަށް މިއަނީ. ކިލާހަށް އޭކަލަކިސް ހަމަ ތެ ފާހަގަ ކެޅިލަކަށް ކުރިން ނޯމަލް ހާލަތި އަޅުމެން ގިނިގޭލެހެކަށް ނޫން ކިލާސްތައް މިކޯ އެރޭންޖް ވެފައި ހިންނެނެ. މިކޯ ކިލާސްތަކި މިނިސްޓްރީގެ އެސްއޯޕީއެސް ފާހަގަ ކޮށްފައި އޮތްގޮތަށް 3 ފޫޓުގެ ދުރުމިނަށް ޑެސްކްތަކަށް ބާފައި ތިބޭނެ. އެހެން އެހެން ބަލާކަލަކި މި ކިލާހަކި މި ޖެހެނީ 12، 15 ވަރަކަށް މި ކުދިން މި ތިބެވެނީ. އެއަށްވަނީ ގިނަ ކުދިންނަށް ނިޔަތް ތިބެވެ. އެ ހަމަ މިކަމުގަ ވީހެއްސް ސަލާމަތާ ރައްކާތެރިކަން ކުދިންނަށް ހޯދައި ދިނުމަށްޓަކައި މި ކަންތައްތައް މި ކެރެނީ. އެހެންވެ ކިލާހަށް ކުދިން ތިބޭކަލަސް ތިބޭނެ ހަމަ މި 3 ފޫޓުގެ ދުރުމިނަށް އަދި ޓީޗަރު އެ ހިންނަ މޭޒަސް ހިންނަނެ ހަމަ ކުދިންގެ ޑެސްކާއިސް ހަމަ 3 ފޫޓުގެ ދުރުމިނަށް އަދި ކުދިން ހަމަ މުޅި ސެޝަން އެތެރޭސް ކިލާހަށް އެދެކެރާކޯ ތިބޭނެ އަބަދަށަސް އެ 3 ފޫޓުގެ ދުރުމިނަށް އަދި ހަމަ ތްރޫއައުޓް ދަ ސެޝަން ތިބޭނެ ހަމަ މާސްކް އެޑަގެން. އެހެންވެ އެކަމަށް އެއްވެސް ކަހަލަ ލުވަން ނިވަން އެކަމަކީސް ދެން މިހެން މާސްކް އެޑުމުގެ ސަބަބުން ސިއްހީ ގޮތުން މި ދިމާވެ ހާލަތް ތިބޭ ކުދިން ތިބެފޭށި. އެހެންވެ އެފަދަ ކުދިންނަށް ދެން ކޮންމެސް ކަހަލަ ލުއިތަކެއް އެބަ އޮވޭ މާސްކް ނެގެ. ކަމަކީ އެއްކަލަ ހަމަ 3 ފޫޓުގެ ދުރުމިނަށް އެކުދިންނަސް މި ތިބެ ޖެހޭނެ. އެހެންވީމަ އެކަންތައްތައް ހަމަ ރޭވިފައި މިއިނީ މި ކަހަލަ ގޮތަކަށް ހަމަ މާސްކް އެޅާބެހޭ މި ސްކޫލްތަކީ މި ކްލާސްރޫމްގެ އެރޭންޖްމަންޓް ވެސް ހިންނަނީ މި ކަހަލަ ގޮތަކަށް ރޭވިފައި ހިންނަނީ. އެހެންވީމަ އެ ކަންކަމަކީ ހަމަ މި ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ކޮންމެހެންވެސް ކެރާޖެހޭ ކަމަކަށް ވޭ ހެދި ސްކޫލްތަކީ ހިންނަނީ މި ކަހަލަ ގޮތަކަށް ސެޓަޕް ގާއިމްވެފައި. ޝުކުރިއްޔާ. ސުލްޠާން ދެން ވަރަށް ތަފްސީލީކޮށް މި ފާހަގަ ކެޑައިތެ ވާހަކަތައް. އެހެން ކަމަކީ ހަމަ މި ޑޮކްޓަރ އާސިޔަތުގެ ހަމަ ސްކޫލްގެ ފަރާތުން ހަމަ ވަކި ނިންމުންތަކަށް ހިންނެ. ދެން މި އަސްލު ހަމަ ވަރަށް އަހާ ބޭނުންވި ސުވާލެއް ވޭ. މި ހާއްސަކޮށް މާސްކް އެޅީމައި އޭގެ ސަބަބުން މި އާކަކީ އެ މީހަކާ ނުވެ ކުއްޖަކާ އެ އުނދަގޫ ވޭ، އެއާ އޮންނަނީ ކޮން ހާލަތެއް ދެން އެކަމަސް ފާހަގަކޮށްލި. އެހެންވެސް އާސިޔަތުގެ ވާހަކަސް ބޭނުން ވޭ. ދެން އޭގެ އިތުރަށް ކިލާހަކަށް މީގެ ކުރިން 30އަކަށް ކުދިން ތިބޭކޮށް އެ 15އަށް ބަދަލުވެފަ ނުވެ 12އަށް ބަދަލުވީމޭ. ކިހިނެއްތޯ އެކަން ކުރިއަށް ގެންދޭނެ؟ ދެން ބާކީ ތިބި ކުދިންނަށް ކިހިނެއްތޯ މި ދެ ދަންފަޅިއަކަށްތޯ އޮންނަނީ؟ ކޮން ގޮތަކަށް ރޭވިފައި ވަނީ އެކަމަށް؟ މި ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ސުލްޠާން ވަރަށް ތަފްސީލްކޮށް މި އަޅުގަނޑުމެންގެ ޕޮލިސީ ހެދިފައި މި ހުށި ގޮތެއް. ހަމަ ޕޮލިސީ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ހުށިހާ ސްކޫލަކަށް ހަމަ އެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އެސްއޯޕީ އަޅުގަނޑުމެން ފޮލޯ ކެރާޖެހޭނެ. އެހެންވީމަ ހަމަ އެއްގޮތަކަށް ހުށިހާ ސްކޫލަކަށް އެ ހިށި ސްޓޭންޑަޑްސްތައް އެކަންކަމެއް ހަމަ އަޅުގަނޑުމެން ހަމަ މި ގާއިމް ކޮށްގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ސްކޫލް ފަށަގަންނަނެ. ދެން މާސްކް އުދަގުވެ ކުދިންނަށް ތެބެ އިނދޭ ހާއްސަ ހާލަތަކީ 3 ފޫޓު ދުރޭ ކުދިން އެ އިރިންފައި ތިބޭ ގަޑިތަކީ މާސްކާ ނަގައްލައި ތިބުމުގެ ހުއްދަ އަޅުގަނޑުމެން ތެބެ ދެމަ. އެކަމަކީ މާސްކް އެޅަގެން ތިބެ އުދަގުވޭ ހާލަތަކީ އެ ކުދިންނަށް އެ ހުއްދަ މި ދެނީ. ދެން ސެޝަންސްތައް ބެހުމުގައި އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މި ހިށި ތިން ވައްތަރަކަށް ސްކޫލްގެ ސެޝަން މިވަގުތެއް މި ފިޒިކަލް މި އަނެއް ޑިސްޓެންސިން ތިބެވޭ ގޮތަށް ތިން ވައްތަރަކަށް ސްކޫލްތައް ތެބެ ހިށައި. އެ މިވަގުތެއް ކުދިންގެ އަދަދަށް ބަލައި އެއް ސެޝަނަށް ހަމަ ކުރިނަސް ގިނަ ގޮތަށް ގިނެވޭ ސްކޫލްތަކާއި، ކުރިން އެއް ސެޝަނަށް ގިނިގޭ އެހެން ފެނާކިސް މިކޯ މި ކުދިން 3 ފޫޓް 3 ފޫޓް ދުރުމިނަށް ބާގެން ގިނަ ކަލަކި ދެ ސެޝަނަށް ބަދަލުވެގެން އެ ސްކޫލްތަކަށް އަޅުގަނޑަށް ހީވަނީ އައްޑޫގެ ގިނަ ސްކޫލްތައް މި މަރަދުފޭދޫ ސްކޫލް ފިޔަވައި ދެން ހަމަ ގިނަ ސްކޫލްތައް މިއަނީ ދެ ސެޝަނަށް. އަޅުގަނޑުމެންނަކީ ކުރިން ހަމަ އެއް ސެޝަނަށް ހިނގުވި ސްކޫލްތައް. ދެން އެނަ ސްކޫލްތަކަކީ އެއީ މި އޯލްޓަނޭޓިވް ޑޭޒް އެ ގޮތަށް މަދަ ސްކޫލްތަކަށް ހާއްސަކޮށް އަޅުގަނޑަށް ހީވަނީ ވަރަށް އާބާދީ ބޮޑު މާލެ ހިސާބު ސްކޫލްތައް ހަމަ އޯލްޓަނޭޓިވް ޑޭޒް ކުދިން ކިޔަވާ އެ ގޮތަކަށް ހަމަ ބަދަލުވެގެން ތެބޭ. ދެން އަޅުގަނޑުމެންގެ އައްޑޫ ސަރަހައްދެއް ނެ އެ ހާލަތަށް ވޭ ސްކޫލަށް އަދި ދެން މި ޓައިމް ޓޭބަލްތަކާއި ހަދައި ތައްޔާރީތައް ވެމުން އެނީ. ދެން އަދި ހަމަ ވެފޭޝަސް ނިބަލާ އެ ގޮތަށް މެނޭޖް ނިވީފަ ހެނާކި. އެހެންވީމަ އެ ސްކޫލްތައް މި ފިޒިކަލް ޑިސްޓެންސިން ހަމަ އެ ސްކޫލަކީ ތިބި ކިލާސް ރޫމުގެ ސައިޒަށް ބަލައި އަދަދު މި ކަނޑައަޅަނީ ހަމަ ވަށައި ވަށައި 3 ފޫޓު ހިންނަ ގޮތަށް އަޅުގަނޑުމެން ޑެސްކު ޖަހާފަ އިންނަނީ. އެހެންވީމަ 18 ކަމަށަސް ވެފޭ، 15 ކަމަށަސް ވެފޭ. އެހެންވީމަ އެ ސްކޫލަކުގެ ހާލަތަށް އެ ސްކޫލަކީ ކިލާސްތަކީ ކުދިން ތިބޭ އަދަދު މި ކަނޑައެޅިގެން އެން. ދެން އަޅުގަނޑު ހަމަ މި އެކަ ޕޭރެންޓަކަށް ވީމެ، ބެލެނިވެރިޔަކަށް ވީމެ، އިހުސާސް ވަރަށް ރަނގަޅަށް އިނގޭ އެކަ މި ހާލަތި ކޮއްޔާ ސްކޫލަށް ފެނޑުވާކޯ ބެލެނިވެރިޔަކާގެ ހިންނަނެ ކަންބޮޑުވުން. މިސާލަކަށް މި ތިމާގެ ކޮއްޔާ ތިމާ އަތުން އަސްލު އަތިހިފަގެން ވޭނެ ތަން 3 މަސް ދުވަސް ވެގެން. އެހެންމެ އަތުން ދޫކޮށްފައި ސްކޫލަށް ފެނޑުވަލާކޯ ރައްކޯތެރިތޯ ނޫންތޯ؟ އެ ސުވާލާ މީ އެންމެ ބޮޑު ސުވާލާކީ އަސްލު. ދެން އަޅުގަނޑު އިޔާ ހަމަ ބެލެނިވެރިންނަށް ދަންނަވަލާ ބޭނުންވެނީ މި އަޅުގަނޑު މެހެން ނިތިބެވޭށޯ ކުދިންގެ ބާގެ. އެ ކުދިންގެ މި މެހެން ގޭ ބާގެން އަޅުގަނޑުމެން ތިބުމުގެ ސަބަބުން އެ ކުދިންނަށް މި ގެއްލެނީ އެ ކުދިންގެ ފޮތެއް ތިބި ފެލާވަޅަ އެކަނި ނޫން. އެއްޓެ މާ މި މުހިއްމު އެއްތެތިތަކެއް ކުދިންނަށް އެ ކުދިންގެ ސޯޝަލް ސަޕޯޓް އަސްލު ސިސްޓަމް އެއްކޮށް ގެއްލިފައި މިއޮތީ. އެހެންވީމަ އޭގެ ސަބަބުން އެ ކުދިންނަށް ކެރަމުން އެ އަސަރުތައް މާ ބޮޑު. އެހެންވީމަ އެ ޗޮއިސްއަށް ނޫން އަޅުގަނޑުމެންނަށް ކުދިން ގޭ ބާގެން ތިބުން. ދެން އަޅުގަނޑުމެން ހަމަ މި އެޗްޕީއޭ އަދި އެހެނިހެންވެސް ހަމަ ކަމާއި ބެހޭ ހުށިހެއި ފަރާތުގެ އިރުޝާދާ އެއްކޮށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ވަރަށް ފުރިހަމަ ގައިޑްލައިންތަކަކާ އެއްކޮށް ރައްކޯތެރިކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތަށް ޔަގީން ކޮށްފައި އަޅުގަނޑުމެން ސްކޫލްތައް މި ފަށަނީ. އަޅުގަނޑުމެން އެސްއޯޕީ ތެބެ ހަދަމާސް މިނިސްޓްރީ ލެވެލް، ސްކޫލް ލެވެލް، ގްރޭޑް ލެވެލް. އެ އަޅުގަނޑުމެން ބެލެނިވެރިން އެ މައުލޫމާތު ފޯރުކޮށްދޭށުމާ. ދެން އަޅުގަނޑުގެ އެދުމަކީ ބެލެނިވެރިން އަޅުގަނޑުމެން އެއްބާރުލުން ދެއްވާކެނަ. މި އަޅުގަނޑު މެހެން ދަންނަވާކަލަކީ ހަމަ މި މިސާލަކަށް މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާށު މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ގްރޭޑްތަކަކަށް ބެހަފޭ ސްކޫލެއް ގޭޓުތަކަކަށް މިސާލަކަށް އެއްވަނަ ގޭޓުން ވެދޭނެ ގްރޭޑް 1ގެ ކުދިންނަށް، ދެވަނަ ގްރޭޑުން ވެދޭނެ ގްރޭޑް 2ގެ ކުދިންނަށް. މިވަރަށް ކަނޑައަޅާފަ އޮންނަ ކަލަކީ އެ އެއްބާރުލެއްވުން އަޅުގަނޑުމެންނަށް ބެލެނިވެރިން ދެއްވާކެނަ. އަޅުގަނޑުމެން 1ގެ ކޮއްޔާގެ ހުން ބަލާނެ ގޭޓް 1 ކުނާއު އެހެން އަޅުގަނޑުމެން އެނގުއިމެއި އެ ކޮއްޔާ ހަމަ ގޭޓް 1ކަށް ގިނަސް ދެއްވާކެނަ. އެކަ ގޭ ދެ ކުދިން ތިބޭ ހެދީ ގޮސް ހަމަ އެހެން ގޭޓަކުން ވަދުވަލާ. ދެން އެކަހަ އެހެންވީމަ އެ ސަޕޯޓް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޭނުންވޭ ބެލެނިވެރިންގެ ފަރާތުން. ކުދިންނާއި މި ކޯކަދޫން ވާހަކަ ދައްކައި، ސްކޫލްގެ މާހައުލު ވަރަށް ތަފާތުވޭހެއްކަން، ކުދިންނަށް ބެނައިދެރެ ކުރިން ވޭނޑެރިއްލެކަށް ފްރެންޑްސްއަށް ގްރޫޕް ޖަހަލައި ނިވޭނޑުވޭހެއްކަން، އެ ތިމާގެ ރައްކައުތެރިކަމަށާއި ދެން ތިބި ކުދިންގެ ރައްކައުތެރިކަމަށް މި ފިޒިކަލް ޑިސްޓެންސިން ކެހޭ މުހިއްމުކަން، ފާހާނާ ކޮންމެހެން އެއްޖެހޭ ހާލަތަކި ނޫންފޭ ނިޔޭއްކެން ކޮއްޔާ ބެނައިދެ، މި ފެން ފިލް ކެރާ ނިގިޔޭހެއްކަން، ގެންގިނޭ ފެން އެކަނިކަން ބޯއްޖެހޭނެ، އެހެންމެ ވޭވަރަށް ފެން ގިނޭ. މިކަހަލަ ކަންތައް އަސްލު މި ކޯކަދޫން ބެލެނިވެރިން ކުދިންނަށް ކޭއިދެރެ ކުދިންނަށް ވިސްނައިދޭތް އެބަޖެހޭ. ދެން ހަމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ކޮންސަރން މި ޓެކްސީން ދަތުރެ ކެރާ ކުދިން ވަރަށް ގިނަ އައްޑުއަތޮޅެ. އެހެންވެ އެކަމަށްވެސް އަޅުގަނޑު ހަމަ ވަރަށް އެދޭ ބެލެނިވެރިން ގާތުން އެހެން ގޮތަށް ނެތިގެން ނޫންފެހޭ ގިނަ ކުދިންތަކަކާ އެއްކޮށް ފިޒިކަލް ޑިސްޓެންސިން ނިހިންނަ ގޮތަށް ޓެކްސީތަކުން ކުދިން ފެންޑުވާކަލިކި ސަމާލުކަން ދެއްވާކެނަ. އެ ކުދިން ގޮސް ހަމަ އަނބަރައި ބައިވަރަށް ކުދިންގެ އެތެރަށް މި ވަންނެ. އެހެންވެ ހަމަ ސުލްތާން ވިދާޅުވި ގޮތަށް އެއް ކޫދަކާގެ މި ސޭފްޓީ ގުޅިފައި މިއޮންނެ މުޖުތަމަޢު ދެން ތިބި ހުށިހައި އެންމެންނަށް. އެހެންވީމަ އެ ކަންކަމަށް ބެލެނިވެރިންނަށް އަޅުގަނޑުމެން އެއްބާރުލުން ދެއްވާކި އަޅުގަނޑުމެން އިރާދަކުރެވިފައިނާ ހަމަ މި އަތްދޮވުމުން ފެށިގެން ގޮސް ހުންބެލުމުން ފެށިގެން ގޮސް ހަމަ ފިޒިކަލް ޑިސްޓެންސިން ހުށިހައި ކަމަށް އިރާދަކުރެވިފައި ހަމަ ބެލެނިވެރިން ހިތްހަމަޖެހޭ ވަރަށް ތައްޔާރުވެގެން އަޅުގަނޑުމެން ކުދިން ސްކޫލަށް ގިނޭނެ. އެހެންވެ ދެން އަޅުގަނޑުމެން އެ ހަދާ ގައިޑްލައިންއަށް ބެލެނިވެރިން އަޅުގަނޑުމެން އެއްބާރުލުން ދެއްވާކެނަ އެ ހަމަ އަޅުގަނޑު ހުށިހައި ޕްރިންސިޕަލުންގެ ފަރާތުން ވަރަށް އެދޭ އެދުމަށް ހަމަ. އުއްމީދަކީ އެހެން. ދެން އޭގެ އިތުރަށް ހަމަ މި އައްޑޫ ހައި ސްކޫލްގެ ޕްރިންސިޕަލް މި ނަދީމް. އަދި މި ވަރަށް ގިނަ ބެލެނިވެރިންގެ ސުވާލަކަށް ވެފައި ދެން މި ދުވަސްތަކަކަށް ފަހު ގާތްގަނޑަކަށް 3 މަސް ދުވަސް އެހެން މި ވެގެން އެކޮށް ކިޔެވުން އެއްކޮށް ހުއްޓިފައި ދެން އޭގެ އިތުރުން ހަމަ މި އެހެން ހަރަކާތްތައް، މި ސްކޫލު ކުދިންނަކީ ދެން އެހެން ހަރަކާތްތަކާ ހަމަ އަދި މާބޮޑު ޝައުގުވެރިކަން ހުންނަ ކިޔެވުމާ އެއްކޮށް. އެހެންމެ މި އާއްމު ހާލަތި ސްކޫލުތައް ފެށިގެން އެކޮށް ވަރަށް ގިނަ ކަންތައްތަކަށް މިއޮތީ މީގެ ތެރެ. އެއާ އެއްކޮށް މި ސަރުކާރުން ނުފެންނަ ހަމަ މި އެހެން ހިސާބުތަކުން ވެސް މިއޮތީ ކުޅިވަރު ކުޅުމާއި އެ ކަންތައްތަކަށް ކޮންމެވެސް ހާލަތަކަށް ހުޅުވިފައި. އެހެންމެ މި ގިނަ ބެލެނިވެރިންގެ ސުވާލަކަށް ވެފައި ކިޔެވުން ފެށިގެން އެކޮށް އިތިރި ހަރަކާތްތައް ކެހޭވަރަކަށް މި ބާހެއްތޯ ނުފެ ފެށޭހެއްތޯ އެކަހަލަ އެއްވެސް މަގަށް ތެބޯތޯ އެ ވަރަށް މުހިއްމު ސުވާލަކަށް ވެގެން އެ. އާދެ، ޝުކުރިއްޔާ. ވަރަށް މުހިއްމު ސުވާލެއް ތޭސް. އަދި މިވަގުތަށް ބަލާކަލަކީ މި ސްކޫލްތައް ފެރެތުމަށް ހުޅުވުމަށްޓަކައި ސަރުކާރުން މަސައްކަތް ކުރަމުން އެނީ. އެއީ ކުދިންނަށް ކިޔަވައިދިނުމަށްޓަކައި ކުދިންނަށް މި ފޮތުގެ ގޮތުން މި އޮންނަ ފިލާވަޅުތައް މި ކިޔަވައިދޭ ހަމަ ވަރަށް ބޮޑަށް. އަދި އެޗްޕީއޭއިންނާއި މި ސަރުކާރުގެ އެހެނިހެން އިދާރާތަކަށް ބަލާކަލަކީ، އާއްމުކޮށް ކުދިންނަސް އަދި މީހުންނަސް ތަންތަނަށް އެއްވެ މި ޖަމާވެގެން ބޮޑެތި ހަރަކާތްތައް ހިންގުވުން އެހައި ރައްކައުތެރި ކަމުގެ ގޮތަށް ނޫން ފާހަގަވެފަ އޮތީ. އެހެންވީމައި، ސްކޫލް ކުދިންނަސް ހަމަ އަދި ކުޅިވަރަށް، މިސާލަކަށް ފުޓްބޯޅަ، ވޮލީބޯޅަ، ނެޓްބޯޅަ މިހެން ގޮސް މިކަހަލަ ކުޅިވަރުތަކާއި އެކަހަލަ ކަންތައްތައް ކެރުން އަދި މިވަގުތަކަށް ރައްކައުތެރި ކަމަށް ކަމަށް ނިފެނޭ ހެދި، އަދި އެހައި ސަމާލުކަމަށް ދެރެގެން އަދި އެކަ ގައިޑްލައިން ހެދިފައިކިނަ. އެހެންވެސް މި ހާލަތު ތަންގަޑަށް ދުވަހަށް ދިގިދެމިގެން އެބަގޭފަހެ، ހަމަ ޔަގީނުންވެސް ކުދިންނަށް ހަމަ ކުޅިވަރަސް އަދި ކަސްރަތު ޕްރޮގްރާމްތަކެސް ބައިވެރިވޭނެ ކަން، ބައިވެރިވޭ ގޮތަށް އަފްރިންގެ އެކަ ޕޮލިސީތަކަށް ހަމަ ބަދަލުތައް ގިނަސް ހަމަ ކުދިންނަށް ފުރުސަތު ލިބޭ. އަދި މިވަގުތަށް މި ބަލަނީ ހަމަ ކުދިންނަށް ކިޔަވައިދޭ ފެށޭތޯ. ދެން ހަމަ ސްޓެޕް ބައި ސްޓެޕަށް ސަރުކާރުން މިކަންކަން ނިންމަމުން މިއަނީ. ފެރެތުމަށް ހުޅުވުން، ހުޅުވަފަ ކިޔަވައިދޭ ފެށުން. ދެން އޭގެ ފަހުން ދެން ހިށި ކަމަށް. މިވަގުތަށް ބަލާފައިނަ ނާސްތާ ޕްރޮގްރާމަސް އަދި ކުރިއަށް ނިގިނޭ ގޮތަށް މިއޮތީ މިވަގުތެއް. އެހެންވީމަ އެ މަޑުމަޑުން ހަމަ ކަންކަމަށް ހުޅުވަމުން، ހުޅުވަމުން ގޮސް ހަމަ އާއްމު ހާލަތަކަށް ގިނަގޮމަށްޓަކައި ވަރަށް ހިކުމަތްތެރިކަމާއެކު ހަމަ އެޑިއުކޭޝަން މިނިސްޓްރީން އަދި ސަރުކާރުގެ އެހެން އިދާރާތަކުން އަމަލެއް ކެރަމުން މިއަނީ. މިވަގުތަށް ބަލާފައިނަ އަދި ކުޅިވަރު ހަރަކާތަށްނެ، ހަމަ މިވަގުތަށް މިއޮތީ ހަމަ އެހެން ޕްރިންސިޕަލް ފާހަގަ ގޮތަށް މި އެސްއޯޕީއަށް ކަނޑައެޅޭ، އެސްއޯޕީއާ އެއްގޮތަށް ކިޔަވައިދިނުމަށް ކަންތައްތައް ކުރިއަށް ދެން ސުލްތާން ވަރަށް، ވަރަށް، ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެދެއްވަފި މި ހަމަ ސްކޫލުން ވަންނަ ތަނުން ފެށިގެން އަތްދޮވޭނެ ގޮތާއި މިހެން ގޮސް އަދި ވަރަށް މުހިއްމު ކަމަކަށް ކަންނޭނގެ އަދި އެހެން ބޭފުޅުން އަދި ފާހަގަ ނިކޯ ކަމަށް ފާހަގަކޮށްލާ ބޭނުން ޑިސްއިންފެކްޓް ކެރުން. މިކޯ މި ޑޮކްޓަރ އާސިޔާގެ ވާހަކައި ހަމަ ފާހަގަ ކުރެއްވި ރާއްޖޭގެ ސްކޫލްތައް މި ބެހެނީ ތިން ބަ. އެއީ ޓައިޕް 1އަކާއި ޓައިޕް 2އަކާއި 3އަކާއި. ޓައިޕް 1އަކީ ހަމަ ސިންގަލްކޮށް އޮންނަނެ ސްކޫލްތައް. ކުރިނަސް ސިންގަލް، މިކަލަސް ސިންގަލް. ދެން އެގޮތުން އައްޑޫގެ ސްކޫލްތަކަށް ބަލާކަށް މަރަދޫފޭދޫ ސްކޫލް އެކަނި ހާލަތު އޮތީ ސިންގަލް ޓު ސިންގަލް އަދި އެސް އޮތީ ހަމަ ޓައިޕް 1އެއް. ދެން އޮތީ ހަމަ ޓައިޕް 2، ޓައިޕް 3. އެއީ ކުރިން ސިންގަލް އޮފޭ ޑަބަލް ނުވަތަ ހަމަ ޑަބަލް ޓު ޑަބަލް، އެއީ ޓައިޕް 2. އެހެން މައިގަނޑަށް ގިނަ ސްކޫލްތައް މިއޮތީ ޓައިޕް 2ގެ ސްކޫލްތައް ގޮތުން. އޮންނަކޮށް މި ކޮންމެ ގްރޭޑަކީ ކޮންމެ ކިލާހަކަސް ދެބައި ކޮށްލީމޭ، ކުރިން ހަމަ ސިންގަލް ކޮށްފަނަކަ ހަމަ މިކޮ ހަމަ އޭގެ ޑަބަލް ވޭތާ ވީމޭ ހަމަ ދެ ސެޝަނަށް ގިނަ މި ޖެހެނީ. އެހެންވެ 4 ގަޑި ވޭލެ މި ސެޝަނަކަށް މި އޮންނަނީ. ކޮންމެ ދުވަހަކީ 4 ގަޑި ވޭލެ. ދެން އޭގެ ހަތަރު ޕީރިއަޑް އޮންނަނީ. 45 މިނިޓުގެ ހަތަރު ޕީރިއަޑް. އެހެންވެ 4 އަވާސް ސެޝަނަކަށް ހަދަފައި. އެހެން ހަދާކަލީ ކޮންމެސް ވަރަކަށް މި ކުރިން އާއްމު ހާލަތު ކިޔަވައިދިން ވަރަށް ވަނީ ކޮންމެސް ވަރަކަށް މި ފިލާވަޅުތައް މަދަވޭހެން މިކޮ މިގޮތަށް. އަދި ހަފްތާގެ ކިޔަވައިދެނީ ހަތަރު ދުވަހެއް. ދެން ފަސްވަނަ ދުވަސް މި ކަނޑައަޅަފައި މިއޮތީ މި ކޯޑިނޭޓް ކެރުމާއި، ޕްލޭން ކެރުމާއި، ލެސަން ތައްޔާރު ކުރުމާ މިކަހަލަ ދުވަހެއް ގޮތަށް ޓީޗަރުންނަށް. އެހެންވެ އެގޮތަށް އޮންނަކޮށް މި ދިމާވޭ މައްސަލައަކީ މި ކުދިން ފެރަތުމަ ސެޝަނަށް އާސްސެއި، އެކުދިން ނިމިގެން އެބަގޭމެ އެނެއް ކުދިން އައުމުގެ ކުރިން ތިބެޖެ ސްކޫލް ޑިސްއިންފެކްޓް ކެރަން. އެހެންވެ ހަމަ ޑިސްއިންފެކްޓް ކެރާނެ ގޮތަސް އޮތީ ހަމަ އެސްއޯޕީ ކަނޑައެޅިފައި. އަދި ޑިސްއިންފެކްޓް ކެރުމަށްޓަކައި ކެރާޖެހޭ ކަންތައްތަކަށް ސްކޫލްތަކުން އޮތީ ތައްޔާރުވެފައި. ދެން އެކަމެސް ޗެލެންޖަށް އޮވޭ ސްކޫލްތަކީ މަސައްކަތު މީހުންނާއި ދެން ސަޕޯޓް ސްޓާފުން ތަންކަޑަ މަދަވޭ. އެހެންވެ މަދަވީމައި ގާތްގަނޑަކަށް މިސާލަކަށް ހިތަދޫ ސްކޫލަށް ބެލިޔަސް އަދި އައްޑޫ ހައިއަށް ބެލިޔަސް ނޫރާނީ ސްކޫލަށް ބެލިޔަސް މި ކޮންމެ ސްކޫލަކީ އިންނަ ވަރަށް ގިނަ އަދަދަކަށް ކިލާސް ރޫމްތައް. މި ކިލާސް ރޫމް ތަކަކީ ހަމަ ހުށަހެޅި ކިލާސް ރޫމަށް ޑިސްއިންފެކްޓް ކެރާ ވީމަ ހަމަ ވަގުތު ކެޑަ ނަގަލާ. އެހެންވީމަ އަފިރިން މި އަނެއް ޓައިމް ޓޭބަލް އަތުރޭ މި ސެޝަން ގަޑިތައް އެތުރިކޮށް މި ޓައިމްތައް ދެރަފައި ހިންނަނީ އެ ދެމެދަށް މި އެއް ސެޝަން ނިމި އެނެއް ސެޝަން ފެށާ ގަޑި ގާތްގަނޑަކަށް 2 އަވާސް ވަރަށް ނުވަތަ 1.5 އަވާސް ވަރަށް އެ ދެމެދަށް ދޫކޮށްފައި ހިންނެ ސަބަބަކީ މި ޑިސްއިންފެކްޓް ކެރާޖެހޭ ފަހަރަކީ ބެލެނިވެރިންގެ ހިތެއް ސުވާލެއް އުފެދިޔަ ކިޔެންވެގެންތޯ މިކޮ މިސާލަކަށް 11 ޖަހާކޮށް އެއް ސެޝަން ނިމެނެމެއި ދެން އެނެއް ސެޝަން 11 ގަޑި ބައްޔަށް ނިފެށި. އެ ދެމެދަށް ވަގުތު ބޭނުން މިވެނީ ޑިސްއިންފެކްޓް ކެރާޖެހޭ ހެދި. އެ ރައްކޯތެރިކަމަށްޓަކައި އަފިރިން ކެރާޖެހޭ ކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ކެރާޖެހޭ ހެދި. ދެން އެހެންވީމަ އެގޮތުން ހަމަ ޑިސްއިންފެކްޓް ކެރުމަށް އަދި ޑިސްއިންފެކްޓް ކެރާ ބޭފުޅުން އެ ލާނެ ހެދުމާއި އެ ގަންބޫޓާއި މިތަތީގެ ހަމަ ވަސީލަތްތަކުގެ އެހީތެރިކަމަށް ހަމަ ސްކޫލްތަކަށް ވޭނެ ވަރަށް ބޮޑަށް ފޯރުކޮށްދެނުމުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އެނީ. މިކަމަށް ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް މިނިސްޓަރ ހާއްސަކޮށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު އައްޑޫގެ ސްކޫލްތަކަށް ކޮންމެސް ކުންފުންޏެއްގެ ސީއެސްއާރުގެ ދަށުން ހަމަ ކަންތައްތަކަށް ކެރުމަށްޓަކައި މައުލޫމާތުތައް ކަލެކްޓްކޮށް އެ ފެށުމަށްޓަކައި ވެވޭ ތައްޔާރީތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މަސައްކަތް މިކަސް މިވަގުތުވެސް ކުރިއަށް އޮތް. ޝުކުރިއްޔާ. ކޮންމެއަކަސް ވަރަށް މުހިއްމު މައުލޫމާތަކަށް ތި ހިއްސާ ކޮށްދިނީ، ހާއްސަކޮށް މި އައު އާއްމު ހާލަތަށް މި އައްޑޫ ސިޓީގެ ސްކޫލުތައް މި ހުޅުވާ މި ތައްޔާރުވަމުން އެ ކޮށްދެން، މާސް އުއްމީދު ކުރަނީ ހަމަ މި ފާހަގަކެޑި ހުށިއެއް ކަމަކަށް ހާއްސަކޮށް ކުދިންނާ މި ދަރިވަރުންނާ ބެލެނިވެރިން މި ކަމަށް ހަމަ މި ފުންކޮށް ވިސްނައި މި ހާލަތާއިގެން ކުރިއަށް އޮތް އަދި ބެލެނިވެރިން އެ ކުދިންނަށް އެކަން ދަސްކޮށްދިނުން އެ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން އެ. ދެން ކުދިންނަށް ހަމަ މި ޕްރިންސިޕަލުން އަދި ޓީޗަރުން މި އެ ދައްކާ ވާހަކަ ނުފެއި ނަސޭހަތްތައް ގަބޫލުކޮށް، މި އެ ގޮތަށް ކުރިއަށް ގެން އެ ހަމަ އެންމެންގެ މި އުއްމީދަކީ. ދެން މިކަހަލަ ފުރުސަތެއް ލިބެނީ މި ހަމަ ވަރަށް މުހިއްމު ވެހެ ކަންނޭނގެ ބެލެނިވެރިންނަށަސް މި އިތިރި މެސެޖަށް ދިނުން އެ ކުދިންނަށަސް ހާއްސަކޮށް ނިމުމުގެ ކުރިން ކޮބާ މެސެޖަކީ؟ އެންމެ ކަވަރިން ކަންނޭނގެ ފަށާ ވޭނެ. ޝުކުރިއްޔާ. މި ބައިވަރު މެސެޖް ދެން އަފިރިން ކަހަލަ މީހުންގެ ތިބޭ ދެން ވެނަލާ ބޭނުންވެނީ ފެރަތުމާ މި އައްޑޫގެ ވިޔަފާރިވެރިންނާއި ހެޔޮއެދޭ ޖަމިއްޔާ ޖަމާއަތްތަކާއި، މި ހޮސްޕިޓަލާއި އޮޕަރޭޝަން ސެންޓަރާއި އަދި ސިއްހީ މަރުކަޒުތަކާ އަދި އަމިއްލަ ފަރުދުންނަށް ވަރަށް ބޮޑަށް ފެރަތުމާ ޝުކުރު އަދާކުރަމާ. އެއީ މި ސްކޫލްތައް މިގޮތަށް ރައްކާތެރި ގޮތަކަށް ފެށުމަށްޓަކައި ވަރަށް ގިނަ އެހީތެރިކަން މި ފަރާތްތަކުން ސްކޫލްތަކަށް ވެމުން އެނީ އަދި ވެފައި ތިބި އަދި ވެމުނަސް ތިބޭ އެތައް މާސްކު ދިނުމާއި ސެނިޓައިޒާއި މިހެން ގޮސް މިކަހަލަ އެތަކެތި ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އެ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމާ. ދެން ދެވަނަ ޝުކުރެއްގެ ގޮތުން ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ޓީމަށް ސްކޫލްތައް ހުޅުވުމަށްޓަކައި މި ވެވޭ ތައްޔާރީތަކެއް ދެމުން އެ އިރުޝާދާއި ވެމުން އެ އެހީތެރިކަން ހަމަ ފާހަގަކޮށް ހަމަ މިނިސްޓަރ އަދި މިނިސްޓްރީގެ ޓީމް އެ ކެރާ ބުރަ މަސައްކަތަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށް ޝުކުރު އަދާކުރަން. ދެން ބެލެނިވެރިން ދަންނަވާލާ އޮތީ މި ހާލަތަކީ ހަމަ ދަތި ހާލަތަށް، މުޅި ދުނިޔެއަށް ދަތި ހާލަތަށް. ދެން އަފިރިން މަސައްކަތް ކުރަމުން މިއަނީ އެ ހާލަތުގެ ތެރެއިނަސް ކުދިންނަށް ގެއްލުން ނިވޭނެ ގޮތަކަށް ކިޔަވައިދިނުމަށް ކަންތައްތައް އިންތިޒާމު ކޮށްގެން ކުރިއަށް ގެނެވޭނެ ގޮތްތައް ހެދުން. ޕެނިކްވުމުގެ އެއްވެސް ބޭނުމެއް ނެތްކަން. އެ ކުދިން މިކަލެ ހަމަ މަގަށަށް ހަމަ ނުކުމުތާ، ހަމަ ތަންތަނަށް ސެތާ، ފިހާރައަށް ސެތާ، މިސްކިތަށް ސެތާ، ހަމަ އެފަދައިން ހަމަ ސްކޫލެއްގެ ސްކޫލަށް އައުމަށްފަހު ސްކޫލުން އަފިރި ކަށަވަރުކޮށްދޭށުމާ ހަމަ ރައްކާތެރިކަން ސިއްހީ ގޮތުން. އެހެންވީމައި ސްކޫލަށް އާތި ވަކި އިތިރި ހަމަ ބިރުވެރިކަމަށް ނިޔޮންހެ ކަމުގެ ޔަގީންކަން އަރުވަމާ. އެއީ ބިރުވެރިކަމަށް ސްކޫލަށް އާހަސް އޮންނަނީ ކޮމިއުނިޓީ އެހެން ތާކަށް ނުވަތަ ގޭ ހިސާބަށް ހަމަ ހިށެގެން އޮންނަނީ ރައްކާ ފަހަރަކީ އެ ހިސާބަކަށް ކޮންމެސް ދުވަހެއް ކަމަށް އެބިގޭ ފެހޭ، އެ ހާލަތަކަށް އެބިގޭ ހަނަ ފަހަރަކީ ސްކޫލަށް އައުމަސް ރައްކާތެރި ނޫން ކަމަކަށް ވެފައި ކަމަށް މި ހާލަތަށް ބަލާކަށް އަދި ހަމަ ސްކޫލަށް އައުމަކީ ހަމަ ރައްކާތެރި ކަމެއް ގޮތަށް އަފްރީން ފާހަގަކޮށްލަން ބޭނުންވަނީ. ޑޮކްޓަރ އާސިޔަތު. މި ހަމަ ނަދީމް ވިދާޅުވި ގޮތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ލިބެމުން އެއްބާރުލުމާ އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވެސް ހަމަ މުޖުތަމަޢު އެތެރެ ތިއްބެވި ހަމަ އެކަމަށް ގާބިލް ބޭފުޅުން އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ ސްކޫލްތައް ފަށަން ވޭތޯ ހަމަ ވެމުން އެ ތައްޔާރީތަކެއް ތެރެ އެއްބާރުލުން ލިބޭހެއް ކަމަށް. ދެން ހަމަ ބެލެނިވެރިންނާއި ކުދިންނަށް އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުންވަނީ ހާއްސަކޮށް ބެލެނިވެރިންނަށް މި އިހުސާސް އަޅުގަނޑުމެންނަށް ހަމަ އެނގެއްޔޯ މި ނިތަނަވަސްކަމަށް ހިންނަހެއްކަން ބެލެނިވެރިން ސްކޫލެއް ފެނޑުވާވީމަ. އެހެން ފެހެނާކިސް އެއްވެސް ގޮތަކަށް ނިވިސްނަވާ ހެތިޔަ ކުދިން ނިފެނޑުވާ ސްކޫލެއް. އެ އެއްލެހެކިޔަސް ހަމަ ކޮށްގެން ވޭނެ ކަމަށް ނޫން. ހަމަ ކުދިންގެ ހައްގުގައި ހަމަ އެ ކުދިންނަށް މި ސްކޫލަށް ފެނޑުވައިދޭ ވޭހެ. ދެން އަޅުގަނޑު ހަމަ ކުރިނަސް ދެންނެވި ގޮތަށް މި އަޅުގަނޑުމެން މިހި ސްކޫލަށް ކޮޔާ ގިނައެއް ބޭނުންވެނީ ހަމައެކަނި ކަރިކިއުލަމްގެ ކޮންޓެންޓެއް ކުދިންނަށް ދޭކަށް ނޫން. އޭގެ އިތުރުން ސްކޫލަކީ އެއްޓޭ މާ ގިނަ ކަންތައްތަކަށް ކުދިން ދަސްކޮށް، އެއްޓޭ މާ ގިނަ ސަޕޯޓް އެ ކުދިންނަށް ލިބޭ ތަން. އެހެންވީމަ އެ ކުދިން ސްކޫލަށް މި ގޭޓުން އެތެރެވޭ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އެ ކުދިންގެ ރައްކައުތެރިކަން އިރާދަކުރެވިފަ ހެނާކި ހަމަ އަޅުގަނޑުމެންނަށް ވެވޭނެ އެންމެ ރަނގަޅަށްކޮށް މި ކަށަވަރު ކޮށްދޭށުމަށް. އެ ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ކޫދަކާގެ ރައްކައުތެރިކަމަށް އަޅުގަނޑުމެން ކެރާނެ ހުށިއެކަމަށް އަޅުގަނޑުމެން ސްކޫލެއް ކިޔެވުމުން އެ ކޫދަކާގެ ރައްކައުތެރިކަމަށް ކެރާށުމަށް. އެހެންވީމަ އެ މި ޔަގީންކަމާ އެއްކޮށް އަޅުގަނޑުމެންނާ ހަމަ ކުދިން މި ފެނޑުވައި ދޭއްކެނާ މި ހާލަތީ އެ ހަމަ އަޅުގަނޑު މި ބެލެނިވެރިންނަށް މިވަގުތު ދަންނަވަން. ދެން ކުދިންނަށް ހަމަ އަޅުގަނޑުމެން ހުށިއެ ޓީޗަރުންނަސް މި ތިބީ ހަމަ އެ ކުދިންނާއި އެ މި ބައްދަލުވެވޭނެ ދުވަހަކުގެ އިންތިޒާރީ. އެކަޑަމިކް އިޔާ ފެށޭކަޑެކި އަޅުގަނޑުމެން މިވަރަށް އިންތިޒާރަށް ނިކެރަމާ ކުދިން އަސްލު އަނބަރަ އެ ވަރަށް ނެޗުރަލް ކަމަށް ކޮންމެ އަހަރަކީސް އެކަމެއް. މިވަގުތު ކުދިން ނިފެނި އެއްވެސް މުޅިން އައު ހާލަތެއްގަ ތިބެފައި ކަޑެކި އަޅުގަނޑުމެންނަސް ހަމަ ވަރަށް އެކްސައިޓެޑް ކުދިންނާ ބައްދަލު ކެރާ ކުދިންނަށް އެއްކޮށް އަލުން ފަށަގަންނަ. ދެން ދުޢާއަކީ ހަމަ މި އޮތް ހާލަތު މިގޮތަށް ދެމިގެން ގޮސް އަޅުގަނޑުމެންގެ މި އާންމު ހާލަތަށް އަނބަރައި ގޮސް އަޅުގަނޑުމެންގެ އެންމެންގެ ދިރިއުޅުން އާންމު ހާލަތަކަށް ބަދަލުވެގެން ގެއުން އަވަސް މުސްތަގުބަލަކީ އިރާދަކުރެވިފައި ހެނާކި. ސުލްޠާން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ނިންމާލަމުން ބުނެލާ އޮތަކީ ހާއްސަކޮށް ބެލެނިވެރިންނަށް ދެވޭ މެސެޖަކީ މި ހެދިފައިވޭ ގައިޑްލައިންތަކާ އެއްކޮށް ވަރަށް ފުރިހަމަ އަމަލުކޮށްގެން މި އަޅުމެންނަށް ހަމަ އިތުބާރު ކޮށްގެން ހަމަ ކުދިން ސްކޫލަށް ފެނޑުވައި ދެއްކެޔޯ. އެ ހަމަ ޑޮކްޓަރ އާސިޔާ ވެސް އެ ފާހަގަ ކެރި ގޮތަށް ހަމަ އަޅުމެން މިޔަނީ ހަމަ ވަރަށް ފުރިހަމަ ތައްޔާރުވެގެން އަދި ހަމަ އެންމެ ބޮޑަށް އިސްކަމަށް އަޅުމެން މި ދެނީ ކުދިންގެ ރައްކައުތެރިކަމަށް ކުދިންނާއި އަދި މުވައްޒަފުންގެ ވެސް. އެހެންވެ ވަރަށް މުހިއްމު ކަމަށް ހަމަ މި ދަނޑިވަޅި ކުދިން ސްކޫލަށް ފެނޑުވައި ދިނުމަކީ، ހަގީގަތީ އެކުދިން ގޭތިބެ ޖެހިގޭފޭ އެ ދިމާވޭނެ ގެއްލުން މާ ބޮޑު. އެހެންވީމަ އެކުދިން ސްކޫލަށް ފެނޑުވެދޭއްކެން ދެން ހިސާބުން އަޅުމެން ހަމަ އެކުދިންގެ ދެން ހިޗި ކަންތައްތަކާގެން ކުރިއަށް ގިނަށުމަށް. ދެން ހަމަ މިއާ އެއްކޮށް އަދި އަޅުގަނޑު ހަމަ ބެނެލައްތެބޯ، މިކޮ ހަމަ މި ކޮންމެސް ވަރަކަށް މާލެން އައްޑޫ ސިޓީއަށަސް މި މީހާ ތެބޭތާ. އެހެންވެ މި ކުދިން ތިބޭ ގޭގެ ބައެއްފަހަރަށް ހޯމް އައިސޮލޭޝަން ނުވަތަ ހޯމް ކަރަންޓީނަށް ތެބޭ. އެހެންވެ މިފަދަ ހާލަތަކީސް ބެލެނިވެރިޔާސް ވީހޭސް އަވަހަށް އަޅުމެންނަށް އަނގުވައިދޭއްކެން އެ ގެޔަކީ އެކަހަލަ ސްކޫލަށް ވޭ ކޫދަކާ ހެށިފޭ. މިސާލަކަށް އެ ގެޔަކީ ހޯމް ކަރަންޓީނަށް ދޭ ހިސާބުން ނޫރާނީ ސްކޫލަށް ކޫދަކާ ހެށިފޭ. ސްކޫލަށް ވީހޭސް އަވަހަށް އަނގުވައިދޭއްކެން ކްލާސް ޓީޗާ މެދުވެރިކޮށް މިގޭ މިކޯ އަދުން ފެއްޓިގެން ހޯމް ކަރަންޓީނަށް 24 ދުވަހަށް ނުވަތަ 14 ދުވަހަށް ލީގެ. އެކަދި އަޅުމެންނަސް އެނގޭހެ ދެން އެހިސާބުން އެ ކޮއްޔާ އެޓެންޑް ކެރާ އަދި ދެން ހިށި ފަރާތްތަކަސް ކޮމިއުނިކޭޓް ކެރާ. ދެން މިކަމުގައި ހަމަ މި އައްޑޫ ސިޓީގެ އޮޕަރޭޝަން ސެންޓާއިން އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ މި މައުލޫމާތުތަކަސް އަޅުމެންނަށް ސްކޫލްތަކާ ހިއްސާ ކޮށްދެއްވާކަމަށް. އެހެންކަމުން އައްޑޫ ސިޓީގެ އޮޕަރޭޝަން ސެންޓާގެ އެންމެހައި މުވައްޒަފުންނަށް އަދި ވަކިން ހާއްސަކޮށް އަޅުމެން ސްކޫލުގެ ހުށަހެޅި ސްކޫލްތައް ރިޕްރެޒެންޓް ކުރުމުގެ ގޮތުން އައްޑޫ ހައި ސްކޫލުގެ ޕްރިންސިޕަލް ނަދީމް ސާސް ތެބެ ހިށައި ކޮމިޓީއެއް. އެހެންވީމަ އަޅުމެން ގަބޫލު ކެރެނީ މި މައުލޫމާތުތަކަށް އަޅުމެންނަށް ވަރަށް ފަސޭހައިން ލިބިގެން އޭހެއްކަމަށް. ދެން ހަމަ މި ސްކޫލަށް ކުދިން ގެނައުމަށްޓަކައި މި ވޭއްޖެ ތައްޔާރީތަކެއް އިތުރަސް އަޅުމެން މި ސްކޫލްތައް ފެށިގެން މި އޭކޯ އަޅުމެން ހުށަހެޅި އައްޑޫ ސްކޫލު މި ބޭއްވި ބައްދަލުވުމަކީ އަޅުމެން ނިންމަފައިވޭނެ ފެރަތުމަ ދުވަހަކީ އަޅުމެން ފެރަތުމާ މި ކުދިންތައް މި ހުށަހެޅި އެއްތައްތަކަށް އަހުލުވެރިކެރާ ކުރިއަށް ގިނަ ދުވަހަށް. އެ ދުވަހަކީ އަޅުމެން މާބޮޑަކަށް ފޯކަސް ނިކެރަމާ ސަބްޖެކްޓް ކޮންޓެންޓް ކިޔަވައިދޭކަށް. އެކަމަކީ އަޅުމެން މި ބޮޑަށް ފޯކަސް މިކެރެނީ ކުދިން މިތިބި އެސްއޯޕީގަ މިހިންނަ ގައިޑްލައިންތަކާއި ޕްރޮސީޖާތަކަށާއި މިއެއްތައްތައް ކުދިން އަހުލުވެރިކެރުމަށް މިހިނގަނީ. އެ އަޅުމެން ގަބޫލު ކެރާ ގޮތުގެ އެ މުހިއްމު ކަމަށް ކޮންމެ ގޮތަކަށް ވެސް އައު ކަމަށް ފަށަގެން އޭކަލަކީ މިގޮތަށް ކުދިން މިއަށް ހޭނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވެ އިރާދަކުރެވިފައި އަޅުމެންގެ ސްކޫލްތައް މިތިބީ ހަމަ ވަރަށް ފުރިހަމަ މިކަމަށް ތައްޔާރުވެފައި ބެލެނިވެރިން އެކަމަށް ހާސްވޭނެ ކަމަށް ނެތާ ކުދިން އަޅުމެންނާ ހަމަ ފެނޑުވައި ދެއްކެއްޔޯ. ދެން ހިސާބުން އަޅުމެން އިރާދަކުރެވިފައި ކުދިންގެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ބަލަހައްޓޭ ދޭށުމަށް. އެހެންވެ ބެލެނިވެރިން އެއްވެސް ޕެނިކް ހާސްވުމަށް މިކަމަކީ އޮންނަކަން ނިޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކެރޭ. ދެން ހަމަ ނިންމަލަމުން އަޅުގަނޑުވެސް ބޭނުން ހަމަ މި ހުށަހެޅި ކަންތައްތައް މިހައި ފުރިހަމަ ވެމުން މިއަނީ ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އަދި ހާއްސަކޮށް އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު އަލީއާ މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރުންނާއި ޒޯން ކޯޑިނޭޓަރުން ހަމަ އެކެރާ ބުރަ މަސައްކަތުގެ، މި މަސައްކަތުގެ ސަބަބުން އަޅުމެންނަށް މި ހުށަހެޅި ކަންކަން މިހައި ފުރިހަމަ ވެގެން އެނީ. އެހެންކަމުން ހަމަ އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ބޭނުން މިނިސްޓަރަށާ ޓީމަށް ހަމަ މި ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. އެހެންވީމަ އަޅުގަނޑުވެސް ދުޢާއަކީ އަޅުމެން މިކަމުން ސަލާމަތްވެ އައު ހަމަ ނޯމަލް ހާލަތަށް އަޅުމެން އެންމެން އޭނަ ދުވަހަކަށް މި އިންތިޒާރަށް މި ކެރެނީ. އެހެންވީމަ އެ އަޅުގަނޑުވެސް ދޭ މެސެޖަކީ. ޝުކުރިއްޔާ. މި ހިސާބުން މި އޭއޯ ނިއުސް އަދި ހަމަ އޭއޯ ޗެނަލްގެ ފަރާތުން އައްޑޫގެ ތައުލީމީ މުއައްސަސާތައް ގުޅިގެން އައު އާއްމު ހާލަތަށް މި ތައްޔާރުވުމުގެ ގޮތުން މި ގެނެސްދިން މައުލޫމާތު އުއްމީދުކުރަން ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތަކަށް ބެލެނިވެރިންނަށާ އަދި ދަރިވަރުންނަށް ވެގެން އެކަމަށް. މިކަހަލަ އެހެން ފުރުސަތަކީ އަދިވެސް ހަމަ އަފިރިން މަސައްކަތް ކުރާނެ ވީ އެންމެ ކަވަރިން އަދި ދުރުނަސް ހަމަ މި މައުލޫމާތުތައް މި ލިބެން ވަރަކުން މި އެންމެންނަށް ހަމަ ހިއްސާ ކެރެމުން އެއުން، ކެރެމުން ގިޔޭތޯ މަސައްކަތް ކުރުން. ހަމަ މި އޭއޯ ޗެނަލް އަދި އޭއޯ ނިއުސް ހަމަ ބަލަމުން ގިޔަ އަޑުއަހަމުން ގިޔަ ހުށި އެންމެންނަށް ހަމަ ވަރަށް ބާއްޖަވެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.